กล่าวกำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตันเข้า ตื่นจื้นกั๋นขึ้นมา ก็มาหมุนคืนมาฟังรายก๋าน รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มากั๋นสดๆ โตเป๋นๆ นะ มาอู้มาเอิ้น มาอู้มาจ๋า มาเป๋นก๋ำลังใจ๋ กับป้อออกศรัทธาเหมือนเสมือนญาติปี้น้องเดียวกั๋น แล้วก็รายก๋านนี้ ซึ่งก็เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งบริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ซึ่งจัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก่อนหน้านั้นเป๋นกำขวัญของอำเภอดอยหล่อเนาะ วัดพระธาตุดอยน้อย ปันปี๋ รสดีแคนตาลูป ลำไย กวางจุน เลิงจือลือไก๋ ก๋องใหญ่สืบสานประเพณี อันนี้เป๋นกำขวัญ ก็มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมบางต้านบางคนนะก็ยังอยู่ในห้วงก๋านนิทรา คือหลับใหลอยู่ เป๋นก๋านพักผ่อนสายต๋า ละอ่อนเข้าไปเยียะก๋านวันค่ำวันค่ำลงเนาะ ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ยเขานี่ตื่นแต่เจ๊าละ ฟังเพลงตุ๊ลุงโมนดีเนี่ย เพลงนี้ก็ขอบคุณตังแม่บุญยวง แม่น้อย แซ่พันธุ์ปู้นเน่อ เปิ้นถวายมาเนาะ ฟังเพลงบักเก่าอมตะนิรันดร์กาลโมนและโธ่ ผ่องศรีวรนุชนี่ ก็เป๋นโอสถอย่างนึ่งเนาะ โอสถตังก๋ายตังใจ๋ เรียกว่าเป๋นธรรมะก็มี มีเพลงก็ดี แล้วก็ฟังกั๋นไป คละเคล้ากั๋นไปเนาะศรัทธา วันนี้ตุ๊ลุงมาจัดก็ตรงกับวันพฤหัสบดี วันนี้วันตี้ 27 แล้วเน่อศรัทธา แฮมค่ำแล้ว เดือนพฤษภาอยู่นะ พฤษภาคมอยู่ แล้วก็พร่ำว่าเป๋นวันเดือนเก้าแฮม 1 ค่ำแล้ว วันนี้ก็ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์ตี้เปิ้นได้นัด เปิ้นได้นิมนต์ไปเจริญพระพุทธมนต์สวดมนต์ตี้วัดพระธาตุสะหลีจอมตองก็ดี แต่คืนแล้วนี่หลวงพ่อเปิ้นไปแล้วเนาะ เปิ้นไปสวดเมื่อคืน พร้อมกับสวดเมื่อเจ๊าเอกอะ มาปบมาปะมาปบกั๋นแล้วเนาะ เปื้อบ่หื้อกาดแก้วเสียเวลา ก่อนตี้จะเอิ้นเอ่ยไปตังคลื่นบุญต่างๆ เน่อ ตี้เปิ้นก็เกี่ยวสัญญาณนี้ไปสู่ต้านผู้ฟังตังบ้าน ตุ๊ลุงก็จะได้นำไหว้พระสวดมนต์กั๋นเน่อ ศรัทธา เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับโต กับครอบ กับครัว กับลูกหลานต้านเต้า ตี้ได้ฟังกั๋นอยู่ตังหอตังเฮือนเนาะ ก็จะได้ไหว้พระก่อน ตื่นกั๋นมากั๋นแล้วบ่ บ่ต้องลุกมาเต๊อะนะโลงเน่อ นอนอยู่หั้นน่ะ ว่าในจิตในใจ๋เอานะ คันถ้าว่าในจิตในใจ๋ก็จะไปว่าดังเข้าเจ้น ว่าเบาๆ เนาะ ละอ่อนเขาหลับ ใจ๋เกรงใจ๋เขาน่ะกะเนาะ โรงบาลเขาก็ดีนะ เนาะ อันปู๊นโรงบาลนี่เปิ้นเป๋นโยมแม่ของสามเณรเอาหลัก ตุ๊ลุงเกยไปบ้านเปิ้นแล้ว โอ้ เปิ้นขายโคเลยเนาะ เนาะ โรงบาลนี่ก็ปุดโต 80 ป๋ายแล้วเน่อ 87 88 แล้วกั๋นเนาะ ตังสันเหมิง ตังนี้ก็ อัน หลวงโอนน่ะนะ หลวงโอนกิติลังกา ยายอวน ยายอวนนี่ก็เกือบ 80 แล้วกะแฮะ ว่า 80 แล้วเหรอ นาง 80 แล้วกา ได้ใจ๊ไม้เต๊าแล้วตุ๊ ปี๋แล้วยังบ่ได้ใจ๊ ปี๋นี้ได้ใจ๊ ก็เป๋นธรรมดา สัจธรรมเนาะ ก็ตุ๊ลุงยังลุกอย่างโง่น่ะ เอากุ่นลุกก่อนน่ะ ตะลุกอะ แล้วก็แม่บุญพิน อ่ำโคตร วันนี้เปิ้นเป๋นเจ้าภาพด้วยเน่อ กั๋นเตศน์กั๋นธรรมวันนี้เนาะ โรงพยาบาลล้านนา เอาตึงหลวงตึงหลายอะเนาะ เฮาจะได้ไหว้พระพร้อมกั๋นก่อน แล้วจะได้มาเอิ้นเอ่ยกับสถานีวิทยุกั๋นต่อไป เอาไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ หื้อศีลหื้อปอนไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ อยู่ดีมีสุขเนาะ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ในวัดในวา เป๋นเนื้อนาบุญของศรัทธา ได้มาสักการะปู๋จากราบไหว้ และก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ศรัทธาญาติโยมเนาะ ก็เหมือนกั๋นเนาะ ตึงไปนอกไปใน ไปนอกก็ขอแม่หลวงป้อหลวงขออยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลงเนาะ ปึงปะอาศัย วัดก็ปึงจาวบ้าน จาวบ้านก็ปึงวัด เกาะกุมลุมลาด้วยความสมัครสมานสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น มีหยังก็ปึกษาหารือ อู้กั๋นโลงส่งกั๋นปอนะ อู้กั๋นส่องหน้าเนี่ยนะ มันแน่นใจ๋ เปิ้นว่า สามก่อนเส้า บวร บ้าน วัด โฮงเฮนเนาะ หรือว่าราชก๋านเนี่ย จ้วยกั๋นนะ ปี้ฮู้สอง น้องฮู้นึ่ง ตุ๊เจ้าบ่ใจ้ว่าจะฮู้ไปหมด กาว่าผิดพลาดประก๋านใดก็ตักเตือนแนะนำกั๋นได้เนาะ ตุ๊เจ้าก็มาจากลูกจาวบ้านจาวจองเนี่ย บ่ใจ้ใผตี้ไหน หื้อฮักกั๋นแปงกั๋น เกาะกุมลุมลากั๋นไป ศรัทธาญาติโยมตังหลาย เอาละเนาะ ต๋อนนี้ไปขอเอิ้นเอ่ยไปตังเครือข่ายสถานีตี้เปิ้นฮับสัญญาณ เอารายก๋านธรรมะช่วงเวลาตี๋ 3 เถิงตี๋ 5 ก็มีจ๋ำนวนเถิงเก้าสถานีตวยกั๋นเน่อ ดังต่อไปนี้นะ วิทยุคลื่นเพื่อการศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเตปเน่อ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตุ๊ลุงตื่นมาตี๋ 1 นาฬิกาปลุก ขึ้นแล้วนอนบ่ใค่หลับเฮา เผลอหลับจีไป เฮ้อ นาฬิกาปลุกไปแล้ว ดีดพึดเลยก็ลุกมาก็ลองมาเช็คระบบ สถานีวัดฝายหิน อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นปอเอาตุ๊ลุงทองออกแล้วโด ตุ๊ลุงก็ฟ้าวลุกมาเปิด เฮาต้องเปิดฮับเปิ้นนะ กั๋นตุ๊ลุงทองจบแล้วก็ดักวิทย์อี้นะ เออ มันเสริมกั๋นบ่ติดอะลุงเอ้ย ฉะนั้นเฮาต้องลุกก่อน สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอฝางเน่อ อันนี้ก็ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน่อ กราบขอบคุณในเมตตาธรรมอาจ๋ารย์ต้านพระอาจ๋ารย์จำเริญ โชติธัมโม วัดสันโค้งนะ แล้วขอบคุณตังตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจเน่อ ลิงก์สัญญาณไป ตุ๊ลุงเช็คระบบดัง เสียงดังฟังชัด ครอบคลุมไปเถิงสามอำเภอ แม่อาย ไชยปราการ ฝางเนาะ สถานีวิทยุแดนดินถิ่นล้านนาเนี่ย ตกอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อโลงเน่อ ศรัทธา ซึ่งก็มีระบบ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้โฮเฮาเนาะ คุณรุจิสมบัติ เงาคำ นี่ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีตี้สี่ วิทยุคลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต พระอาจ๋ารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปโซนใต้ดังเสียงดังฟังชัดเนาะ สถานีตี้ห้า มนต์เสียงธรรมจากอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณตังต้านพระครูปลัดอุทัยนะ ตี้เปิ้นเป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณไป ปี้น้องแม่แจ่มฟังกั๋นแล้วเนาะ สถานีตี้หกก็ เน็กเนียเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ แผ่ผายขยายกระจายเสียงไปตังอำเภอดอยเต่าตวย สถานีตี้แปด วิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณคุณโยมอนุพงษ์ ตาจีนะ เนี่ย เปิ้นก็จัดรายก๋านตวย สถานีสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง แน่ ดู เอา เก้าสถานี สถานีใหญ่ๆ ทั้งนั้น ครอบคลุมปุโตไปหลายเน่อ หลายพื้นที่ ก็ต้องขอขอบคุณตางเจ้าหน้าที่ แล้วก็ตางเจ้าของสถานีทุกคืนตวยเน่อ ตี้นำเอารายก๋านนี้ลิงก์สัญญาณออกไป เปื้อเป๋นก๋านเผยแผ่สัจธรรมกำสอน เรียกว่าเป๋นก๋านสืบจะต๋า สว หรือว่าผู้สูงวัยตังหลายเนาะ เป๋นโอสถ เป๋นธรรมโอสถเนาะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไป คะแนนมาซื้อถ่านใหม่ใส่ แต่ก็ไล่ไปไล่มาก็ถ่านหมดนี่ เอาเป๋นธรรมโอสถเน่อหลวงเน่อ มีกำกลอนอยู่บทนึ่งนะ เปิ้นว่า อันหนทางชีวิต คิดดูเถิด เมื่อเราเกิดแล้วก็ต้องแก่แน่ใช่ไหม หนีไม่พ้นเจ็บไข้กายและใจ จะแก้ไขอย่างไรให้ทุกข์คลาย เป็นโรคกาย หมอยารักษาโรค ถูกโฉลก ถูกเหตุผล ดลโรคหาย เป็นโรคใจ ภัยรุมเร้า เศร้าปางตาย ทุกข์มลาย เมื่อรู้ใช้โอสถธรรม นี่ โอสถธรรมนี่ก็ธรรมะอันเป๋นกำสอนนะ ศรัทธาญาติโยมตังหลาย ขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า คนฟังกับคนฟังนี่มันบ่เหมือนกั๋น ศรัทธาญาติโยม หว่างแล้วเนี่ย ตุ๊ลุงไปปะปี้น้องคนบ้านเดียวกั๋นนะ โต ไอ้ดอกมันถาม อัน พอดีเปิ้นไปในเวง ไปในเวง ป้วนในก๋างเมืองเจียงใหม่ปู้นก้า ถ้าจะไปก๊าไปขายเนี่ย ไปกั๋นหลายคน แล้วก็ก๋างโขงหั้นนี่ ต๋อนแลงเดี๋ยวบ่าย 3 โด ก๋างโขงหั้นนะ เปิ้นไปติดต่อหยังกั๋นอันนั้น แล้วก็เปิ้นไผ คนเฒ่าเปิดวิทยุตี้ปื้นเฮือนว่าดัง เอ๊ะ คำ อันนี้มันเสียงตุ๊หนันได้เว้ย เออ มันออกหยังปี้ฮะ เอ๊ะ โด เนี่ย คนมันบ่ฮู้ ศรัทธา เปิ้นมันจะฮู้ คนเปิ้นฟังสักเตื้อเนาะ บ่จัดมาได้เป๋นปี๋ 2 ปี๋ มาปะเฮานี่ตุ๊ วันนั้นตุ๊ออกรายก๋านนะ โอ้ ก็แม่นอันนี้เนาะ โอ้ ได้ยินแผวเจียงใหม่เว้ย ตุ๊ลุงก็บอกว่า โอ้ เจียงใหม่ยังไก๋อะ ฝางยังไปมาแล้วเนาะ เสียงเนี่ย แสดงว่าเปิ้นฟังกั๋นสักเตื้อ ศรัทธา คนหนุ่มคนก๋ำมันไปฟังให้มันได้เนาะ ทำมาก๊าขายแล้วไปฟังเสียงเฮา เสียงคับไคล้คับคานะบ่า อันนี้มันเสียงตุ๊ลุงหนันได้เดี๋ยวนี้ เนี่ย อันหมายความว่าเปิ้นเกยฟังเนาะ เปิ้นเกยฟังวิทยุปู้นนะ แล้วไปได้ยินตางในเมืองปู้นเนี่ย เสียงมาไก๋ขนาดไปเจียงใหม่วะ ก็ว่ากั๋นไป ศรัทธาญาติโยม เป๋นจะหื้อพองแล้วกั๋นไปแล้วเนาะ เดือนเก้าปิง หรือว่าวันวิสาขมาส วิสาขบูชา โอ้ แต่ว่านี่อุ้ยนงฮ้องเพลงโมนหอ วิสาขบูชานะ ครูนี่เปิ้นฮ้องเพลงโมนหมดแหละ แม่ครูลาวัลย์ แม่ครูเพลินพิศ ทิพย์พฤกษ์เขานี่นะ ป้อครูหล่อเฮาก็ดีนะ ไพบูลย์ ป้อครูไพบูลย์ หมอศาสตร์นี่นะ หนุ่มตลอด เอิ้นไปตังป้อครูเกษมปัญโญตวย หลายครู อันนี้เกยร่วมงานกั๋น แล้วก็ป้อครูเก่าเฮา อาจ๋ารย์เลื่อน ตะเสี้ยว ป่าหกฟ้า แต่เปิ้นฟังแล้วเอิ้นไปเนาะ อันนี้เป๋นครูตั้งแต่ ป.1 เถิง ป.4 เป๋นโค้ชฟุตบอลตวยนะ ฉะนั้นญาติโยมตังหลาย เฮาก็ได้มาฟังกั๋นเนาะ ฟังธรรมะบันเทิงใจ๋ ฟังมีหลากหลาย ศรัทธาญาติโยม วันนี้ถ้ามีเวลาก็จะเล่านิทานหื้อศรัทธาได้ฟังตวยเนาะ มีตั๋วจ่วย มีรายจื่อหน่อยนึ่งเน่อ วันนี้นะ วันนั้นก็ไปเมืองฝาง ไปแม่อายเนาะ ผ่านไปตางแม่อาย แล้วก็ไปงานศพของป้อจิก หรือว่าป้อประสิทธิ์ โฮ่งสิทธิ์ ตี้เปิ้นมีเจตนาอันแก่กล้าจะแป๋งห้องน้ำปิ่นตานเนาะ ตี้ปลดตุ๊กข์ ตี้ปลดตุ๊กข์ก็ โอ้โห ศรัทธา ตุ๊ลุงจ๋ำได้ เมื่อก่อนนี้เข้ากำหนองเงิกนะ ตี้ป่าจ๊า ต้านอาจ๋ารย์เขินคำเนี่ย เมื่อก่อนนี้เปิ้นเป๋นมหาเขินคำ เป๋นเจ้าคณะอำเภอหรอก ตุ๊ลุงไว ครูบาไวนี่เป๋นรองนะ แล้วก็เปิ้นแป๋งห้องน้ำ แล้วก็อาจ๋ารย์เขินคำนี่ฮับเป๋นเจ้าภาพ ยังตะโหโสมเนี่ยนะ มึนแล้วนะ ตุ๊ลุงบวชใหม่อยู่โล แล้วเปิ้นบอกว่า มันเป๋นตี้ปลดตุ๊กข์นะ ตุ๊เขาบ่ฟังหรอก เฮ้ยโด ก่อนตี้เฮาจะเข้าไปนะ บีโยะ บียะยะ เปิ้นซื้อมอกร้อยนี่ กั๋นมีคนซื้อนี่ก็จะขายอยู่นะไอ้นี่ อันเนี้ย กั๋นเฮาเข้าไปแล้วปลดตุ๊กข์แล้วนะ เฮาไปถ่ายปลดตุ๊กข์มายิ้มออกมาสุยๆ นี่อย่างเปิ้นว่าแต๊เนาะ ก็ขอบุญกุศลอันนี้ ตี้ป้อจิก หรือว่าป้อประสิทธิ์ โฮ่งสิทธิ์ ซึ่งเปิ้นเสียแก่กรรมไปแล้วนะ ศรัทธา วันนั้นก็ตุ๊ลุงติดสอยห้อยต๋ามไปตวยอาจ๋ารย์ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แม่ฟองเปิ้นก็ดีอกดีใจ๋ว่าหันอาจ๋ารย์พระครูมา เปิ้นก็อันต้อนฮับเป๋นอย่างดี ตางปี้น้องตางแม่อาย แม่ขันแก้วเขานี่เนาะ ไอ้ยงยุทธ แม่อายเขา หมู่ตังป้อเล้งณรงค์ โอ้ หลายนะ ก็เดี๋ยวก็ลำดับเปิ้นฮอมบุญมาอยู่ อันนั้นเนี่ย ศรัทธาญาติโยมตังหลายเนาะ เป๋นสิ่งตี้ปลดตุ๊กข์ ปลดตุ๊กข์ปลดยากกั๋น ดังนั้นก็ศรัทธา วันนี้ก็เป๋นวันเกิดหลายท่านหลายคนเนาะ และเจ้าภาพก็หลายอยู่ ก็เดี๋ยวตุ๊ลุงค่อยมาเอิ้นเอ่ยเนาะ กับอันเจ้าของ เจ้าภาพวันนี้ แฮปปี้เบิร์ธเดย์ ว่าก็มี แม่ทองสาย แม่ทองสายว่าอู้หัวเริงอัน เพราะว่าตุ๊ลุงฟังแล้วมัน แม่บ่ได้ยินเสียงเฮาอะ เฮาต้องหรี่วิทยุหน่อยนะ แล้วก็ทีแรกตุ๊ลุงจะเตสน์ว่าเป๋นวันเกิดของแม่ เป๋นว่าอันว่านี่แม่ไปอัน ไปวัดดอยแก้วเนาะ ปิ๊กมาก็ต๋ำแต๊นเนี่ย ก็เลยจะเอามาเตสน์วันนี้ ก็เดี๋ยวก็อ่านรายจื่อรายนามเปิ้นนะ ตี้เปิ้นเป๋นเจ้าภาพหลายท่านอยู่นะ 3 โมงเกิ่งปอดี ศรัทธา เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงจะเตสน์ธรรม เซาะหาธรรมปี๋เกิดก็บ่ปะ เลยเอาอานิสงส์ทำบุญวันเกิด แฮปปี้เบิร์ธเดย์เนาะ หลายท่านหลายคนตวย แม่สุทัศน์ ดีมูลตวย แล้วก็ตังโยมป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยตวย ก็เดี๋ยวก็มาลำดับต๋ามกำนะ อ้าว ฟังธรรมก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ นะ สะระณัง คะโต จัตตาริ อะริยะสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจันตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบไขว้แห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบาน จึงกระตำบุญตานหยาดน้ำ ฟังมาธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้วดัง เป๋นดังแก้วรัตนมณี ได้สวัสดีไปไปหน้า บ่ได้ตกต่ำจาเครื่องกา ขอศรัทธาจู้ผู้ตี้เป๋นเก๊าเจ้าภาพ อันยอมือขาบก้มเกล้า ตังหนุ่มตังเฒ่าญิงจาย อันนั่งอยู่ยายยายมวลหมู่ อดหาอยู่ฟังไป แป๋งใจ๋ใส่ตั้งต่อต๋ามบาทข้อกำธรรมบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อป๊นจากเครื่องกา ได้เตสนากล่าวไว้ว่า สัตว์โลกไตรสงสารมีประมาณหลายแล นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าก็หากเหมือนกั๋น คือในปัจจุบันเอาก๋ำเนิดอันใดมาเกิดเป๋นคน มีเนื้อต๋นศีละกาย ย่อมมีเกิดแก่ปา เกิดแก่เจ็บต๋าย ปัดนาพรากบ่ป๊นจากเสียไหน บ่มีใผจักหลีกเว้นไปจากตังเส้นอนัตตา คือกายาแห่งเฮานี้ พระเก่าจี้ว่าเป๋น ว่าบ่ใจ้ของเฮาและบ่ใจ้ของเขาสักกาก อันผู้อื่นหากมายื่นปัน หากงามเหมือน หากว่าเหมือนกั๋นจู้ผู้ บ่เว้นกู้ญิงจาย ต้านตังหลายมวลหมู่ จะจุ่งพร่ำฮู้ต๋ามธรรมดังพระองค์คำบอกเล่าว่า คนเฮานี้เล่าเกิดมาหัวตี๋ กายามีก็เป๋นเด็กน้อย ว่าพงอ่อนอ้อยเยาว์วัย บ่นานเต้าใดก็ขึ้นใหญ่ ย่างเตียวได้ไปมา ต่อเต้ามีกายาเป๋นหนุ่มเป๋นสาว พ่องก่อขาวพ่องก่อดำพ่องก่อแดง ต๋ามเผ่าพันธุ์นา แป๋งตกแต่งก๋ำเนิดแห่งใผมัน เมื่ออายุผายพันหนุ่มนา ยามหนุ่มมีเนื้อหนังจุ่มดีงามในกั๋นกาละต๋ามล่วงแล้วไปนา อายุ 45 เลยไปเนื้อหนังสดใสล้ำล้น มาเหี่ยวย่นหย่อน ยานหย่อนบ่เหมือนแต่ก่อนปายหลัง ย้อนว่าอนิจจังบ่มั่นบ่เตี้ยง ลู่ความเงี่ยงไปมา เนื้อหนังมังสาก็มาย่นย่อ บ่เป๋นดีผ่อก้อยแยง เกยแข็งแรงแต่ก่อน บัดนี้ดูอิดอ่อนหิวฮอด กันว่าอายุรอด 60-70 ปี๋ โรคามีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยางหัวก็มาหงอกเขียว ฟันออกหลุดถอน ตุ๊กข์แสมซ้อนมากลำ กิ๋นข้าวกิ๋นน้ำกิ๋นอาหาร ก็อันเป๋นของคาวหวาน ก็มาหยุดมาหย่อนยามเมื่อแต่ก่อน ดูดีดูลำ บัดนี้แม่นจักต้มยำลาบซาแก๋งอ่อมนา หรือเป๋นของจ๋อมของดอง สัพพะผักของผักไม้ จ๋ำเป๋นได้เลือกได้ใซ้เลือกของ เป๋นบ่าเขือผอยก็ดี ตังบ่าหอยและกิมปู ตังแคบหมูและแคบมัน ข้าวของคบฉันบ่มี บ่มีไร้กิ๋นบ่ได้หลายอัน ย้อนเขี้ยวฟันมันหลุดหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อนพอประมาณ กิ๋นอาหารเคี้ยวยาก กั๋นตำเต้าและตำบ่าเขือเผา หากปอบรรเทากลืนง่าย กิ๋นปอก้ายตังวัน ตุ๊กข์หลายอันบ่หย่อน ตุ๊กข์ซ้ำซ้อนปามาปานนะ กิ๋นอาหารบ่น่าเลือกใส่ไฟ ต๊องมันจั้งบ่ตัน ต๊องไส้มันบ่จักสู้ ต๊องไส้มันบ่จักสู้ ตุ๊กข์มาสู่ล้ำมอก จั้งไหลออกตึงตังลุ่มตึงตังบน ตุ๊กข์เววนยามเมื่อแก่เฒ่าชรา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าหญิงจาย อันมานั่งหรือว่านอนยายกั๋นเป๋นหมู่พร้อมหน้าอยู่ฟังธรรม ปากั๋นจดจ๋ำจื้อไว้ เอาเป๋นไม้ไต่สอนตนว่า เฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทละสา หมั่นพิจารณาคำมาเจ้าว่า เฮานี้เฮาเกิดมาเป๋นคน ก็ย้อนว่าบุญกุศลแต่ก่อน อันสร้างไว้บ่อนปายหลัง มาปะปังคืนครอบ บุญสยองตอบเฮาลา หื้อมีลักขณะล้วนถ้วน ตี๋นมือบ่ปุดบ่ด้วนขางอ หูต๋าคอดีพร้อมไขว้ นับเป๋นบุญใหญ่หลวงหลาย ดังพระมุนีนายต๋นโยดโยด ได้ผายโผดเตสนา เป๋นบทบาทคาถาว่า กิจโฉปฏิลาโภ ดังนี้ ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดได้เกิด เอาก๋ำเนิดเป๋นคนมีลักขณะต๋นล้วนถ้วน ว่าเป๋นบุญมากล้นอันผาเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละวันนี้นา เป๋นวันดีอันผาเสริฐ อันเป๋นวันครบรอบวันเกิดเวียนมาเถิง ได้ล้ำเปิงเถิงสังขาร ได้กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปนา เกยยำ คือยำอยู่โลกลาเมืองคน จักปาหื้อต๋นนาได้ป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองขี ก๋านต๋ายหนีกล้าพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ สุขคืนวันบ่ขาด ในอาวาสวิมานคำ มีสัมปตินำหลายหลาก เป๋นติ๊บหากจุอันอันแลนา บ่เต้าแต่นั้น กันบุญต๋นเสี้ยงขาด ได้ก้อยกาดจากเมืองสวรรค์ ได้เอาว่าต๋นผันมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เจ้าเข้าของมีบ่ไร้ ดูตั้งใจ๋เตตาน มียศมีปริวารแวดซ้อง มีปี้มีน้องวงศา ญาติกาหากเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ยศศักดิ์ใหญ่เป๋นเจ้าคนนายคน ทั่วสากลโลกใต้ ใผเปียบบ่ได้เป๋นตาลาแลนา สัพพันตา สัพพะตา สัพพะเคราะห์ สัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอนหนี เคราะห์ราวีแก่นกล้า เคราะห์ปายหลังอย่าได้มาอยู่ ถ้าเคราะห์ปายหน้าติดป้อเคราะห์ร้ายโสดสะก๋าน เคราะห์ปาลาหลายหลาก เคราะห์ผิดปากเป๋นกำ เคราะห์เป๋นลำอย่าได้มาอยู่ใก้ อันว่าเคราะห์เจ็บเคราะห์ไหม้ ก็ขอหื้อมันออกฮ้ายจากต๋นตั๋ว แห่งเจ้ามูลศรัทธาตังหลาย สัพพะทา สัพพะทา สัพพะเคราะห์ สัพพะพยา สัพพะตุกขา สัพพะโรคา วินัสสันตุเต อาจารย์ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ บัดนี้หมายมีอาเหตุว่าเป๋นวันเกิดของเจ้าภาพตังหลาย หลายต้านหลายคน ต้านก็บ่ได้ประมาทลาสา ได้บ่ได้เกิดมาปางเป่า ตั้งใจ๋เล่าบำเพ็งกุศล เปื้อยกเอาตั๋วต๋นขึ้นสู่ หื้อได้อยู่เจยบาน ได้สำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุพันเตี้ยงเต้า 120 ขวบเข้าวาสา พยาธิโรคาอย่าได้มาใก้ อันว่าเจ็บเคราะห์ป่วยไข้ก็อย่ามาปานนะ เคราะห์ตั๋วหาญอุบาทว์จุ่งก้อยกาดหนีหาย โจ๋รมารพลายถอยไล่ อย่าได้มาเบียดเบียน เบียดเบียนขวีจุมอัคคีและลมร้าย จุ่งคดค้ายหนีไก๋ แม้นจักไปเหนือไปใต้ ตกเหนือออกไขว้กู้ทิศา สัพพะพยาน้อยใหญ่น้อย จุ่งกากาดก้อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์มีเรืองลาภ ชัยยาผาบจุมปูสุฝูงหมู่ศัตรู๋ไหลเข้ามาขาบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นจักหิก็หื้อปันมา แม้นจักหาก็หื้อปันได้ แม้นจักมักใฝ่อันใดก็ขอสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สัทธา โสตถี ภวันตุ เต นิทธิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุอานิสงส์ทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงเอ้ย หลับไปแล้วก้า โอ้ ทำอานิสงส์วันเกิดของอาจ๋ารย์สมเพชร อาจ๋ารย์สมนึก สมเพชรอันเดียวกั๋นเนาะ สมเพชร สมนึก ปัญญาโน วัดป่าไผ่บ่อทองนี่เน็ตเนาะ ศรัทธาเนี่ย เตสน์ง่ายตวยเนาะ ถ้ามีเวลาก็จะเตสน์ตำผูกนึ่งอยู่นะ เป๋นธรรมสืบโหราจาต๋าก็ดีเนาะ ก๋านสืบจาต๋านี่ก็คือเป๋นหื้อก๋ำลังใจ๋ มัดไม้มัดมือเนี่ยนะ ศรัทธาญาติโยมตังหลาย มัดมือซ้ายย้ายมือขวา อยู่ดีมีสุขนะ ไปได้เจ็บไปได้ไข้ ก่อนนี้เปิ้นลุกโฮงยามานี่เปิ้นตั้งกระโจมโด สืบจาต๋านี่ หื้อเป๋นก๋ำลังจิตก๋ำลังใจ๋คนพยาธิ ก็ได้ก๋ำลังใจ๋ก็ดีอันนี้นะ ก็ก๋ำลังก๋ายก็จะดีมานะ ก๋านสืบจาต๋านี่มีแต่หึงอ๋อ มีเมินละ ต้นเมื่อสมัยครั้งพุทธกาลแล้วนะ ตี้จริงแต่เอาธรรมบรรยายเรื่องอายุวัฒนกุมาร แต่มันซ้ำกั๋นเมินลำไปเนาะ หลายเตื้ออี้นะ เอาไว้มันห่างหน่อย เอากำนกลืมแฮ้ว ป้อหลวง ธรรมนี่มันเกยได้ยินนะตุ๊นะ ก็แม่นนะกะ ป้อหลวงก็วนไปวนมาอยู่นี่ ก็มันปะกั๋นหลายเตื้อ แลงบึดแต่มาปะกั๋นนำแล้ว อย่าหลงเอ้ย โมนอกโมนใจ๋ ตุ๊ลุงก็เป๋นก๋านค้นคว้านะ บริหารสมองตวย กั๋นอันเนี่ย โอ้ กิ๋นกิ๋น นอนนอน มันจะเป๋นอัลไซเมอร์นี่เนาะ ฉะนั้นก็ ขอบคุณตังเจ้าภาพตวยเน่อ ก็เดี๋ยวตุ๊ลุงขออนุญาตอ่านจื้อเจ้าภาพก่อนเน่อ ตึงปี้น้องตังแม่อายก็ดี ปี้น้องตังบ้านเลินทรายทองก็ดี วันนี้เป๋นวันคล้ายวันเกิดเนาะ ของคุณโยมศรีไพร นายศรีไพร เขยกลางนะ เปิ้นเกิดวันตี้ 27 พฤษภา วันนี้กาเนาะ หาเรื่องกิ๋นหน่อยดีก้า แฮปปี้เบิร์ธเดย์ เปิ้นก็อายุได้ 45 ปี๋นะ แต่เปิ้นเป๋นเจ้าภาพกัณฑ์เตศน์อุทิศบุญกุศลหื้อเจ้ากรรมนายเวร เดี๋ยวก็ขอ ก็เดี๋ยวก็ปั๋นปอนกำลุน แล้วก็แม่ทองสาย หลวงคำอ้าย เปิ้นอยู่ดอยแก้วเนาะ จอมตองนี่นะ เปิ้นก็เป๋นวันเกิด วันเกิดแต๊ว่าเก๋ยนะ ว่านี่เป๋นวันเกิดแต๊ๆ แต่ว่าเปิ้นบ่ได้อยู่ เปิ้นไปวัดเนาะ แล้วเอาวันเนี้ยเอามาพร้อมกั๋นเนี่ยเนาะ แม่ทองสาย หลวงคำอ้าย แล้วก็ขึ้นมีแม่สุทัศน์ ดีมูลตวย อันอี่แม่ก็เกิดวันผัดนะไอ้น่ะ มาปี้น้องบ้านแสนพรหม ทุ่งปี๊ แม่วางปู้นเน่อ วันเกิด แฮปปี้เบิร์ธเดย์วันนี้ แล้วก็มีตัง อันนี้ก็โทรไปเนาะ อันนี้โทรไปก่อน อันนี้เป๋นเจ้าของวันเกิดนะ ศรัทธาญาติโยม ตี้จริงเปิ้นก็จะหื้อตุ๊ลุงเซาะสรรหาฤกษ์เอาธรรมวันเกิดนะ จะต๋าปี๋เกิดเนาะ ต๋อนนี้ไปขออ่านรายจื้อ เดี๋ยวก็ขอหื้ออันเจ้าของภาพเนาะ เจ้าภาพวันเกิดวันนี้ หื้ออยู่ดีมีสุขเน่อ มีพละก๋ำลัง เหมือนดั่งจ๊างปายสาน อย่าเจ็บอย่าจน มุ่งมาดปรารถนาสิ่งนึ่งสิ่งใดก็ขอสมดั่งความมุ่งมาดปรารถนา มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่ดีมีสุขกั๋นต่อไปนะ ก็มี โทรไป อันนี้วันนั้นไปปู๊น ไปแม่อาย แม่จันทร์ฟอง โฮ่งสิทธิ์ เปิ้นก็ฮอมกั๋นเตศน์มา ตุ๊ลุงก็เตศน์ ธรรมวันนั้นก็เตศน์ก๋างเฮือนเปิ้นละกำอะเนาะ อุทิศกัลปนาผลไปหาจิตดวงวิญญาณของป้อประสิทธิ์ โฮ่งสิทธิ์ ป้อจิก ก็ร่วมทำบุญเป๋นเจ้าภาพกั๋นเตศน์ไปแล้วเนาะ ขอบคุณเน่อ แม่จันทร์ฟอง ฟังกั๋นอยู่ก่อ โอ้ วันนั้นประทับใจ๋เน่อ โอ้ย คนเต็มบ้าน เต็มจอง เต็มหอ เต็มเฮือน เปิ้นก็เล้งถวายเพลตี้หั้นเนาะ นะ แล้วก็มีศรัทธาหลายก่ะ แม่ขันแก้วเขาก็ดี มีนักอยู่ ก็โดยความประสานงานตี้ได้ไปนี่ก็มีป้อเล้งณรงค์ กิตติวงศ์เนี่ย เปิ้นเป๋นผู้ประสานติดต่อมาตี้ตุ๊ลุงก่อนนี่ ตุ๊ลุงก็ว่าตุ๊ลุงอยู่ป๋ายแถวเปิ้นนะ ตุ๊ลุงเป๋นลูกน้องเปิ้นนะ ป้อเล้ง ติดต่อต้านพระครูเปิ้นก่ะ พระครูเปิ้นก็อินดูตุ๊ลุงเขาเนาะ ไปตุ๊ลุงเปิ้นจะฟังผมอย่างเดียวคนเดียว เปิ้นก็ฟังตุ๊ลุงตวย ก็ปากั๋นไปตวยกั๋นนะ ขอบคุณป้อเล้งณรงค์ตวยเน่อ หลังจากตี้ว่าเฮาฉันข้าวฉันน้ำกั๋นตี้หั้นแล้ว อยู่มาปอสมควร ตุ๊ลุงก็อู้เป๋นบ่เลาะบ่แบะไป อาจ๋ารย์พระครูเปิ้นก็หื้อโอวาทเนาะ โอวาทธรรมของอาจ๋ารย์พระครูก็ประทับใจ๋ เปิ้นว่าพญามัจจุราชส่งจดหมายก่อมมานะก่ะ ว่าเหน็บไว้สองข้าง เหน็บไว้เสาเฮือนก้าอะนะ เปิ้นอธิบายประทับใจ๋ หลังจากนั้นก็ได้เถิงแก่ ได้เวลาตี้จะได้น้อมนำเอาสรีระร่างอันไร้ดวงวิญญาณของป้อจิกขึ้นสู่ปราสาท เปิ้นตานเต็นท์เนาะ ตุ๊ลุงกับต้านพระครูก็ กับตุ๊ปี้จ๋าน้อยตวยเนาะ โอ้ แต่ตุ๊ปี้จ๋าน้อย อำนาจรุ่งเรือง อันนี้ซ้ำมาฮับเอาตุ๊ลุงเขาเปีย ตี้กาดโฮงยา ตี้โฮงยากั๋นเนาะ โฮงยาฝางไปเนาะ นะ อันฮู้ตี้นี่ โปรโตคอลตางมันสลับซับซ้อนยะ ตุ๊ลุงได้ไปเป๋น 20 ปี๋เหมือนกั๋น จุบ่ลืมอะ ไปตางปู๊นนะ โอ้ เป๋นว่าเปิ้นเจริญหมดแต๊ เปิ้นเจริญ ในบ้านเมืองเปิ้นเจริญหมด เฮือนมุงคาหลังนี่มีอะหลวง เฮือนมุงหลังคามุงดินหมดอะนะ เสียจากหั้นแล้วก็ปากั๋นเดินตางไปตี้บ้านป้อเล้งณรงค์ ก็ไปปะกั๋นหลายปี้น้องตุ๊ลุงแหม บ่ว่าจะเป๋นแม่ป้าโบมัน กิตติวงศ์ โอ้ ก็ไปหันแล้ว 80 ป๋ายแล้ว แม่ป้าเปิ้นฟังรายก๋านตลอด แล้วก็ป้อยนต์ โดยป้อหงยนต์น่ะนะ ป้อหงยนต์ เปิ้นก็มาต้อนฮับ โอ้ เปิ้นเอาของมาถวายตวยเนาะ อี่น้าหอมไก่ตวยเนาะ จายาคกูล แม่พันธุ์ตวย แม่พันธุ์ แม่พันธุ์ตวย ทีแรกตุ๊ลุงก็ว่าจะไปมัดมือหน้าถมตวย โอ้ ฝนตกบะบะ วัดตี้บ้านป้อเล้งลงอะนะ อาจ๋ารย์พระครู เอาต๋อนเนี้ย เอาต๋อนเนี้ย รถไปมันเย็นดี ตุ๊ลุงไป ไป ก็เลยบ่ได้ไปบ้านนาถมสักกำเนาะ ไว้โอกาสหน้าก่อนเนาะ เอาก็มาปะสายปี้สายน้องกั๋นจะหลาย ศรียนต์จองนะ แล้วก็ปันดอนตองตวย มาปะกั๋นตี้บ้านป้อเล็งณรงค์นะ แล้วก็ศรัทธาต่อไปก็มีแม่บุญพิน อ่ำคด โรงพยาบาลลานนา เป๋นเจ้าภาพกั๋นเตศน์ตวย ต้านไปหาเจ้ากรรมนายเวรเตมบุตรเตวดาตวยกั๋นเนาะ แม่ทองสาย หลวงคำอ้าย บ้านดอยแก้วพร้อมครอบครัวตวย แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี อุทิศบุญกุศลเจ้ากรรมนายเวรตวยนะ แม่เพ็ญ ขาวเตี้ย ป้อสมศักดิ์ อันนี้เปิ้นต้านไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็ลูกของเปิ้นนายอเนก ชัยกาวิน ต้านไปหาป้อสอนชัย ชัยกาวินตวยเน่อ ขอบคุณเนาะ แล้วก็อันนี้ แม่อำภาพันธ์ เจ๊ไพเน่อ ชัยเมืองยองนะ เจ๊ไพ เปิ้นอยู่บ้านเรือนเน่อ ตุ๊ลุงสะเตอก็ว่าบ้านเปิ้นสีจุ้ม ว่าไปเลยอะตุ๊ลุง อันนี้เปิ้นอยู่บ้านเรือนเน่อ เปิ้นขายโคตวยเน่อ สัปปะของก๊าของขายเปิ้น พร้อมด้วยครอบครัวเปิ้นทำบุญกั๋นเตศน์ตุ๊ลุงยองนี่หว่านะ วัดพระธาตุดอยน้อย แกมมาแถมซองนึ่ง อันนี้ก็นายสุเทพ นางปราณี แม่ปราณี ปี้ปราณีเนี่ย เปิ้นเป๋นคนเอามาส่งโดดขึ้น ขี่รถขึ้นดอยบ่ได้ เอาฝากบ้านแม่ดีตี้ตีนดอย บ่เป๋นหยังไอ้นะ ธรรมพิกุลเน่อ เปิ้นอยู่บ้านตาตุ่มนี่นะ เปิ้นแอมก็เข้ามาเก็บแฮะนะ แม่อำภาพันธ์เปิ้นก็ฝากมาอี้นะ ฝากของกิ๋นมาตวยนะ หยังป๋าแห้งกับหยังไก่อะ ขอบคุณเน่อ แล้วก็แม่อำภาพันธ์ เจ๊ไพ ชัยเมืองยองเนี่ย เปิ้นก็ฝากทำบุญตี้วัดหนองเหง ต้านพระครูตวย ซื้อเมนชั่นชิดอีกอะ แถม 200 บาทเน่อ ต้านปะต้านพระครูจะเอาหื้อเปิ้นนะ แล้วก็นายสุเทพ นางปราณี ธรรมพิกุล อันนี้เปิ้นก็ฮอมแถมซองนึ่ง แถมตารางเมตรนึ่งเนาะ 100 บาท แม่เจ๊ไพนี่ 2 เมตร ก็ 200 บาทเน่อ ใผจะทำบุญกับอาจ๋ารย์ต้านพระครูวรธรรมนาถ วัดหนองเหงก็ทำได้เน่อ ศรัทธาเน่อ เพราะว่าเปิ้นนั้นโดนพายุ โดนลมพัดจ๋นปอนดินกระเบื้องปิวว่อนเนี่ยนะ เดี๋ยวนี้เปิ้นจะเอาเมนชั่นชิดนี่กะ เอา อันนี้โทรไปเน่อ ศรัทธาเน่อ ตี้เปิ้นทำบุญโทรไปวันนั้น ก็ขอขอบคุณแม่บุญศรี สันดีอีกนะแท้ บ้านป่าแดดเน่อ ตำบลบ้านหลวง อำเภอแม่อาย บริจาคค่าน้ำค่าไฟตวยแถมหนึ่งซองเน่อ ขอบคุณเน่อ แล้วก็แม่บุญศรี สันดี บ้านป่าแดด ตำบลบ้านหลวง ทำบุญเมนชั่นชิด นี่ วัดหนองเหงแถมหนึ่งซอง คุณตุ๊ลุงก็อันแยกขัดเนาะ อันนี้ นั่นน่ะ ยังนี่น่ะ อุพรนี่กะฮะ นะ อันนี้ อุพรนี่กะเนี่ย อันอ่านบ่ค่อยได้เฮ้ย สุมาเนี่ย เปลี่ยนเนี่ย เปิ้นเขียนมาเองนะ ขออภัยเน่อ อุพรนี่กะ อุทรกะ อุทร วัดไปหน่อย แม่บุญนบนะ ผิวดำ ผิวคำกับผิวดำนี่น่ะ ปี้น้องบ้านป่าแดดเน่อ อำเภอแม่อาย ทำบุญตุ๊ลุงยองหนึ่งซอง ขอบคุณเน่อแม่เน่อ แล้วก็มีนางสายสวาท ทาเหล็ก พร้อมครอบครัว บ้านป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย อันนี้ก็ทำบุญเมนชั่นชิด อาจ๋ารย์พระครูปุ้น วัดหนองเหงตวยเนาะ แล้วก็มีนางสายสวาท ทาเหล็ก แล้วก็นางสาวรุ่งนภา ก็เนาะ ทาเหล็ก บ้านป่าแดดเหมือนกั๋นเน่อ ตำบลบ้านหลวง ทำบุญค่าน้ำค่าไฟวัดพระธาตุดอยน้อย ต้านไปหาเจ้ากรรมนายเวรหนึ่งซอง แล้วก็นางสายสวาท ทาเหล็ก น้องนางสาวรุ่งนภา ทาเหล็ก บ้านป่าแดด ตำบลบ้านหลวง นี่เปิ้นทำบุญบริจาคค่าน้ำค่าไฟ แถมหนึ่งซองเน่อ แถมหนึ่งซอง แม่บุญศรี สันดี บ้านป่าแดดเน่อ โฮมทำบุญค่าน้ำค่าไฟหนึ่งซองนะ อันนี้ถวายตานเต็นท์ ว้า อันนี้อันตานเต็นท์อันเปิ้นอันผาสาทเปิ้นแล้ว อันนี้แม่ฟองเน่อ แม่ฟอง ปิ่นเกล้า สุจินต์ บ่อเงิน นี่ เดือน ชัยมงคล นี่ปี้น้องเมืองลี้ก็ไปนะวันนั้นนะ ว่าป้อจิกนี่เปิ้น ก่อนนี่เปิ้นอยู่ตาดเฟิ่งดู ก่อนเปิ้นว่าตาดเฟิ่ง เดี๋ยวนี้เปิ้นว่าห้วยน้ำเย็น เปิ้นก็ไปปิ๊นลูกปิ๊นหลาน ปิ๊นลูกน้องของป้ออุ๊ยหยังก็ลืมไปแล้ว ป้ออุ๊ยหยังก็ ก่อนเปิ้นเสีย ตุ๊ลุงยังได้ไปเตะอยู่เนี่ย ป้อเล็งณรงค์นั่นกะ เอารถไป แถมนึ่งซองเน่อ แล้วก็มี ขอปู๋จาเต้น โอ้ อันนี้เอาดำแล้ว ปู๋จาผาสาท มันเปาะกั๋นได้ ตุ๊ลุงนี่เป๋นจะเหมือนอย่างเปิ้นนะ มันจะหื้อ กำได้อ่านตึงแกะซองเนาะ มันได้อ่านนี่แล้วก็แกะนี่ แม่คำปันทุ่มทองนะ กั๋นเตศน์ตุ๊ลุงนึ่งซอง อันนี้ปี้น้องดอยน้อย ก็เขียนดอนน้อยวะ วัดดอนน้อยวะ ดอยน้อยกะเนาะ แล้วก็มีแม่อุ้ยหล้า วงศายะ ดุงหาดนาค อันนี้เปิ้นฝากต้านพระครูมาเน่อ กั๋นเตศน์ตุ๊ลุง แล้วก็ก้าน้ำก้าไฟตวย ขอบคุณเน่อ อุ้ยเน่อ อุ้ยหล้า อุ้ยหล้า วงศายะ ปุตโต 94 แล้วนะเนี่ย ปอมาแม่นวล หินเขียว บ้านดอนชัย ป่าแดด เจียงใหม่เน่อ ร่วมทำบุญกับตุ๊ลุงยอง วัดพระธาตุดอยน้อย นึ่งซอง ขอบคุณเน่อปอเน่อ ปอเจริญ แม่พิมพ์ธิดาแป้นนี่ก็ ถ้าอ่านผิดก็ขอสุมาเน่อ ดอนชัย ป่าแดดเน่อ ดอนชัย ป่าแดด ก็ร่วมทำบุญแถมนึ่งซอง แล้วก็มีปอน้อยสวัสดิ์ แม่ขันแก้ว วงคำ นี่ อันนี้บ้านป่าแดงนี่นะ บ่ใจ้ป่าแดดนี่ เปิ้นเขียนป่าแดงนะ หมู่ตี้ 5 ตำบลบ้านหลวง อำเภอแม่อาย พร้อมด้วยครอบครัวถวายต้านอาจ๋ารย์ชัยวัฒน์เด้อ วัดพระธาตุดอยน้อย นึ่งซอง ขอบคุณเน่อ ปอสำราญ แม่สุพิษ คำผาย บ้านป่าแดงเหมือนกั๋น ตำบลบ้านหลวง ทำบุญพระอาจ๋ารย์ชัยวัฒน์ นึ่งซอง ขอบคุณเน่อ แม่น้อย อันนี้หยังเนี่ย คุณหยังเนี่ย คุณท่ากะเนี่ย เขียนวัดไปหน่อย หมู่ 5 บ้านป่าแดงเหมือนกั๋นเน่อ ฮอมสถานีดอยน้อย ทำบุญนึ่งซอง เกตแก้ว ศรีคำ บ้านป่าแดง ฮอมสถานีดอยน้อย นึ่งซองเนี่ย แล้วก็ปอดวง แม่คำผง แม่คำผง สังกิจกะ พร้อมด้วยครอบครัวบ้านป่าแดง แม่อาย ทำบุญสถานีดอยน้อยแถม 100 บาท โอ้ ขอบคุณเน่อ จบ ศรัทธาญาติโยมตังหลาย ขอบคุณทุกท่านตวยเน่อ ตี้เปิ้นมีน้ำจิตน้ำใจ๋ ตุ๊ลุงก็เก็บรวบรวมไว้ เอาไว้กับอินเทอร์เน็ตพ่อง วันนั้นก็ไปจ่ายแล้ว เอาปอนตวยกั๋นกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โอ้ ลืมจักยะถา แม่เพ็ญขาวเตี้ยนี่เปิ้นหยาดน้ำตวยโล บ่เป๋นหยังแล้วเนาะ หยาดตวยกำบุญก็ได้ โอ้ ก็ขอบคุณเน่อ ศรัทธาญาติโยมตังหลายตี้มีน้ำจิตน้ำใจ๋กั๋น ต๋อนนี้ไปตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่งเกิ่น ศรัทธาญาติโยมเนาะ หลังจากตี้ว่าทำ อันได้อ่านรายจื้อ ได้เตสน์น้ำเตสน์ธรรม เบาอกเบาใจ๋แล้ว ตุ๊ลุงก็จะได้น้อมนำเอาอันนี้มาว่าแถมกำนึ่ง หนังสือของป้ออาจ๋ารย์ป้อหนานสุนทร บุญญาสิงห์ จากหนองสลีก เปิ้นก็เขียนมาแถมกำนึ่ง เปิ้นก็เขียนมาแถมกำนึ่ง ตุ๊ลุงก็ติ๊กๆ ไว้นะ ติ๊กๆ ไว้ เดี๋ยวชั่วโมงตี้สองก็จะมีอันนี้อยู่เนาะ มีหยังตุ๊ลุง มีนิทาน แล้วก็มีนิทานอยู่ ทรัพย์ของบุคคลหกจ๋ำพวกนะ ทรัพย์นี่ก็คือมันเป๋นสมบัติของเฮาอะ ในตั๋วในต๋นเฮาเนี่ย ในจิตในใจ๋เฮาเนี่ย มันมีหยังพ่อง ทรัพย์ภายนอกก็ได้แก่แก้วแหวนเงินทองนะ จ๊างม้างัวควาย บ้านจองหอเฮือน รถก้ำสังฆานี่เป๋นทรัพย์ภายนอก และทรัพย์ภายในก็มีอริยทรัพย์เจ็ดอะเนาะ แต่อันนี้ทรัพย์ของบุคคลหกจ๋ำพวก นึ่ง สุภาพสตรีหรือว่าแม่ญิงนี่นะ มีรูปเป๋นทรัพย์เนาะ นี่ คนตี้เปิ้นงามงามนี่เป๋นรูป มีรูปเป๋นทรัพย์ มีฮูปฮ่างงามนี่เด้อ เอา มีเป๋นทรัพย์ ใผหันก็สะดุดจิตสะดุดต๋าอี้นะ แต่งามก็ของามตึงภายในตึงภายนอกเนาะ ซ้ำเตื้อนี่ก็คนบ่งามแต๊ๆ นี่อู้โม่นจ๋าหวานนี่เนาะ หาผ่อนักจัดรายก๋านเนาะ น้อมก่อนนะ โอ้ย ใค่หันแต๊ๆ ใค่หันนักจัดรายก๋านนะ ตี้เปิ้นจัดรายก๋านนะ เปิ้นมาปรากฏตั๋ว ก็ใค่ไปผ่อแต๊เนาะ เอ้ยนะ โอ้ ก็เฮาก็นึกว่าเปิ้นจะงามจะสูงได้ เปิ้นว่าแต้มอย่างตุ๊ลุงไปวันนั้นเนาะ ไปแม่อายอะ แม่ขันแก้วก็ โอ้ ก็ตุ๊ลุงยองก็นึกว่าจะตั๋วตุ้ย ก็ตุ้ยแล้วเนาะ ก็ตุ้ยอยู่พ่องเหมือนกั๋นแหละนะ เนี่ย แต่มีสตรีมีรูปเป็นทรัพย์เนาะ สอง พระภิกษุหรือว่าตุ๊เจ้าพระเณรนี่นะ มีศีลเป๋นทรัพย์เนาะ พระครูบาอาจ๋ารย์ พระสงฆ์ครูบาอาจ๋ารย์ตี้เปิ้นมีเป๋นมหาเถระนะ ตี้เปิ้นประพฤติดีปฏิบัติชอบ หลวงพ่อก้าศรัทธา เนื้อตั๋วเปิ้นใส ใผก็ใค่อยู่ใก้ ใผก็ใค่ไปกราบไปไหว้ศรัทธาเนาะ เปิ้นมีศีลเป๋นทรัพย์ เปิ้นฮักษาศีลกิ๋นตาน เมตตาภาวนาไปใจ้ๆ จิตเปิ้นนิ่งเนาะ เหมือนกับครูบา หรือว่าหลวงปู่ทองเนี่ยนะ เปิ้นมีแผวลูกศิษย์ต่างประเทศฝรั่งมั่งค่ามาหมดอะศรัทธาเนาะ เปิ้นมาประพฤติวัตรปฏิบัติกรรมฐานภาวนากั๋นนะ ต่อไปสามเนาะศรัทธาเนาะ งูอสรพิษร้ายนี่มีพิษเป๋นทรัพย์อยู่ งูนี่ก็มีพิษเป๋นทรัพย์นะ แต่งูไซงูน้ำนี่มีพิษเนี่ย มันเกยขบตุ๊ลุงอะ ก่อนนี้เป๋นน้าน้อยเลี้ยงควายนะกะ มันติดหายนี่เนาะ มันติดหายอะ งูไซนี่มันลายต่อแต่ไว้นี่ เฮาก็จะไปจ่วยมันเหมือนกั๋นนะ แต่เอาออก ปุโต ว่ายเข้ามาเข้าตี้หลังมือน่ะ ปุโต ซะ ซะ นี่ก็ได้นี่ โอ้ เอาแล้ว สับ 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 เอาเจือกมามัด เอาเจือกมามัด เอาเจือกมามัดคอมือว่ะ กั๋วมันขึ้นว่ะ เป๋นว่ามันมีพิษเนี่ย งูสิงก็ดี มันมีพิษดอก เขาว่ามันไปถอดพิษ คายพิษไว้ตี้เก๊าไผ่นะ งูสิงเนี่ย กั๋นเฮาอัน เพราะว่างูสิงนี่มันจะมีพิษดอก แต่ว่างูสิงมีสองประเภท งูสิงสา งูสิงโยก แต่อันนี้งูสิงตั๋วน้อยๆ ซ้ำมีพิษเนี่ย งูตึง งูเปา งูแมวเซา งูเห่า งูเห่าปากเนี่ย งูตี้มันมีพิษเนี่ยมันจะแห่เนาะศรัทธา งูตี้มันมีพิษนี่มันกู้นนะ มันกู้นอย่างงูเห่าเนี่ย โอ้ มันจะว่าโก๋คนโลก ก็คนไปเยี่ยมมันไปยามหนอมันซกละนะ เนี่ย งูมีพิษเป๋นทรัพย์เนี่ย สี่ บุรุษมีสกุลเป๋นทรัพย์ สกุลก็คือนามสกุลนะก็เนาะ ต้นตระกูลจ้ะ ต้นตระกูลจ้ะ เนี่ยเป๋นทรัพย์เนาะ บุรุษมีสกุลเป๋นทรัพย์ คือเป๋นผู้หลากมากมีเนาะ นะ เป๋นคนมีสกุลลุนชาติอีกอะ เป๋นลูก ผอ. กา เป๋นลูกตำรวจ นายทหาร จั้นผู้ใหญ่ เปิ้นมีตระกูลทรัพย์ มีตระกูลสูงไอ้จ้ะเนาะ มีสกุลเป๋นทรัพย์ แล้วก็ข้อตี้ห้า หลวง พระราชามีกำลังพลเป๋นทรัพย์ นี่ แต่ก่อนนี่เปิ้นสู้ฮบกั๋นโอ้ ศรัทธา สมัยพระนเรศวรมหาราช ตุ๊ปี้จ๋าน้อยนี่ก็เปิ้นนับถือแต๊ๆ ดู เปิ้นมีของดีของพระนเรศวร กั๋นเฮาลองถามก่อนหรอ พระนเรศวรนี่นะ ปุโต เปิ้นไปออกรบจับศึกกาอยู่นะ เปิ้นอาจ๋ารย์นั้น เออ อาจ๋ารย์ว่ะ บ่ใจ้หนานนะ ตุ๊ปี้จ๋าน้อย อำนาจรุ่งเรืองเนี่ย เปิ้นฮู้ มีความสามารถหลายอย่าง เปิ้นสามารถเป๋นเจ้าพิธีบวงสรวงหยังได้ ปั้นพระเจ้าตันใจ๋ก็ได้ เดี๋ยวนี้ก็เนื้อโตก็ดำแดงมาบ่โต ตุ้ยบ่โต เสียงมันมาเติมไหน อ้าว พระราชามีกำลังพลเป๋นทรัพย์ นี่ ก็สุดท้าย พราหมณ์ นี่ พราหมณ์ กษัตริย์พราหมณ์แพทย์สูตรนี่กะ พราหมณ์นี่เมื่อก่อนนี่เปิ้นศาสนาพราหมณ์น่ะกะเนาะ มีวิทยาเป๋นทรัพย์ นี่ อันนี้นะ ก็เอามาเสนอแนะหื้อกับศรัทธาญาติโยมตังหลาย ค้นคว้าไว้นะ แล้วก็แถมอย่างนึ่ง ศรัทธาญาติโยมตังหลาย คนเฮานี่ถ้าคบกั๋นได้ และคบกั๋นบ่ได้ มันมีอยู่สี่อย่าง คนเฮานี่ซ้ำเตอคบกั๋นไป ทำมาค้าขายกั๋นนี่ มีความประสานงานกั๋น กึ๊ดทำมาค้าขายกั๋น ซื่อสัตย์ต่อกั๋นนี่นะ ก็ค้าขายกั๋นได้เมิน กั๋นค้าขายเตอสองเตอ เตอสองเตอ แล้วก็หักหลังกั๋น เออ ค้าขายกั๋นได้เมินเนาะ อย่างนั้น เฮาไปก้าลำไยเนาะ ซ้ำเตอเฮาไปซื้อเนี่ย โอ้ย ลำไยนี่งามแต๊ๆ งามตึงนอกตึงใน เออ สองโงดสามโงดเอาแล้ว ยัดใส่แล้ว เอาอี่แป๋เข้าตางในนะเนี่ย มาจ้วยกั๋นนักเลยกะ ก่อนนะ ตุ๊ลุงยังจื้อได้ มันเป๋นความบ่ดีของตุ๊ลุงเนี่ย เมื่อก่อนนี่เลาะขี่คังยะ เลาะขี่คัง ขี่ซากเปิ้นนะ คังก่อนนี่คังแปงนะหลวง ก๋านเปิ้นเลาะเลาะแล้วมันเสียงนี่นะ อย่างเฮามางมป๋าขี่ซากไป เลาะเลาะกั๋นมันเสียง เฮาก็ไปเลาะเลาะมันก้ำนึ่งนะ ปวดโตพุยละ อย่างซ้ายละ ได้มาสักกิโล 2 กิโล เมื่อก่อนนี่มันตั้งมีกาหรอก โอ้ มันหนักกาเนี่ย หงามซ้ายใส่ จ้วยกั๋นหนัก แล้วมันจะหนักนะ ศรัทธาญาติโยม มันตึงเต้าเก่านะ นี่ มันเป๋นจี้ดู เนี่ย อันนี้ คุณคบ บุคคลคบหรือไม่คบ มีสี่จ๋ำพวก คบได้ คบได้นะ หนึ่ง คนโง่แต่มีธรรมะพอแนะนำสั่งสอน และอันนี้คบได้ นี่ คนโง่หรือว่าคนตี้เปิ้นบ่ฮู้สังอะ แต่เปิ้นมีธรรมะในจิตในใจ๋ เป๋นคนซื่อสัตย์ อู้ได้กำใดเป๋นกำนั้น อันนี้ก็หมายความว่าคบได้ สอง คนฉลาดแต่ขาดธรรมะ ฉลาดแกมโกง อันนี้คบบ่ได้เน่อ อันนี้คบบ่ได้แต๊ๆ นะ สาม คนโง่และขาดธรรมะสอนไม่ได้ คบไม่ได้ นี่ สี่ คนฉลาดและมีธรรมะ เป็นปราชญ์ มีปัญญา มีคุณธรรม นับเป๋นกัลยาณมิตร อันนี้น่าคบแต๊ๆ เนาะ อันนี้ก็บุคคลตี้น่าคบ น่าคบมีสี่จ๋ำพวก ก็ของหนังสือของป้อหนานสุนทรเน่อ ขอบคุณป้อหนานสุนทรตวย ตี้ได้ส่งมา มื้อเนาะ ตุ๊ลุงก็เอามาเผยแผ่เป๋นกำเป๋นกำเหมือนกั๋นนะ ศรัทธาเนาะ แล้วก็อันนี้แถมกำนึ่งนะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้เป๋นของอาจ๋ารย์บุญ ของอาจ๋ารย์นิพนธ์เนาะ ตุ๊ลุงก็ติ๊กไว้ ติ๊กไว้นะ เออ ติ๊กไว้ ติ๊กไว้ เปิ้นว่าศรัทธาญาติโยมตังหลาย ถ้าเฮามีก๋านเมตตาภาวนา หรือว่าเฮามีอานิสงส์ในก๋านแผ่เมตตาเนาะ แผ่เมตตา เฮามีเมตตาเนี่ย ศรัทธาญาติโยม โต ไปอยู่ตี้ไหนมันก็ตึงเจริญรุ่งเรือง แผ่เมตตาคืออภัยหื้อเปิ้นเนาะ แผ่เมตตาหื้อเปิ้นได้ดิบได้ดีนะ มีอานิสงส์ 11 อย่าง หลับก็เป๋นสุข หนึ่ง สอง ตื่นขึ้นมาก็เป๋นสุข สาม ฝันแต่สิ่งตี้เป๋นมงคล นี่ บ่ฝันฮ้ายหื้อตื่นตกใจ๋ แล้วก็สี่ เป๋นตี้ฮักของหมู่มนุษย์ นี่ คนตังหลายเปิ้นฮัก ถ้าเฮาแผ่เมตตานะ ห้า เป๋นตี้ฮักของหมู่อมนุษย์ คืออมนุษย์ก็ภูตผีปีศาจนี่กะเนาะ หก เตวดาย่อมฮักษาเนาะ เจ็ด ไฟศัตรายาพิษทำลายบ่ได้ นี่ แปด จิตเป๋นสมาธิได้เร็ว เก้า ผิวพรรณวรรณะผุดผ่องผิวใสเนาะ ผิวพรรณวรรณะผ่องผิวใสงามขาวโจโลเนาะ บ่ใจ้ดำคือลืออย่างตุ๊ลุง ตุ๊ลุงนี่ปะโดนหน้าดำอย่างป้าบุญจินเนี่ย ข้อตี้ 10 ไม่หลงใหลในเวลา คือบ่หลงต๋ายอะ ในเวลาตี้ใก้ต๋ายนะ กึ๊ดปุทโธ ปุทโธเน่อป้อเน่อ ธัมโมเน่อแม่เน่อ สังโฆเน่อป้อเน่อ อันสมลำไยไต่นะ เฮาจะเอาเน่อ นานก็ได้อะ ก็ยังจะเอาอยู่นี่ กึ๊ดเถิงบุญกิ๋นบุญตานนี่แม่เน่อ ไปดีเน่อ สตางค์เนี่ยเก็บกั๋นได้มาเนี่ยหมื่นป๋าย เก็บกั๋นมาเนี่ย ตึงปี้ตึงน้องห้าหกคนนี่นะ แต่มานี่หมื่นป๋ายเน่อแม่เน่อ เอาไปปู๊นน่ะ เอาไปเมืองปู๊นน่ะ เมืองสวรรค์ กั๋นเปิ้นเกิดเปิ้นเกิ่ง เปิ้นเก็บปัดผ่านหยังก็จ่ายไปเลย จ่ายไปเลยนะ เออ กองอี่แม่งอบแงบกั๋นเดะ ปวดโต กูเปิ้นเอามาตวยแต๊ก้า ปวดโต แวดเอาออกมือจัดเว้ย เอา อีกครับ เอามึงเอาไป อันนี้ก็คือเป๋นอันก๋านแผ่เมตตาเนาะ อู้เถิงเรื่องขอกำ ศรัทธาญาติโยม คอกโหลงนี่นะ มันมีประโยชน์ ก๋านติดคอก 10 ประก๋าน มีประโยชน์อย่างใด เมื่อก่อนนี่ตุ๊ลุงกับพระครูอภิวัฒนวิกรมเนี่ย ไปตี้สามกษัตริย์ ไปตี้สามกษัตริย์น่ะ ลานตี้หั้นนะ สามกษัตริย์หั้นนะ เปิ้นจัดกิจกรรมหั้นเนาะ ตานผ้าป่ากั๋น เหลียวไปสะดุ้งยะยะยะหลง เป๋นว่าเ ป๋นของเก่าไหมหั้นนะ โอ้ ก๋ำแปงนี่สูงเหลือก๋ำแปงวัดก่อนเนาะ แล้วเปิ้นจะเอาแป๋งเป๋นพิพิธภัณฑ์ แล้วเปิ้นไปเข้ากรรมกั๋นนะ ศรัทธาญาติโยม เปิ้นเอาตุ๊เจ้าไปเข้ากรรมกั๋นนะ ต๋อนนั้นเปิ้นย้ายไปตังเนี่ย แม่แตง แม่ริมเหมือนกั๋น อันคอกอะ อาจ๋ารย์พระครูก็ฮะ พระครูใบฎีกาประเสริฐ ปสันโน ก็เปิ้นอู้ตุ๊ลุงฟังนะ ผมก็ไปเข้ากรรมนะ กาตุ๊ลุงเนี่ย นั่งภาวนานี่ ปุโตหนูตั๋วจะใหญ่ มันนั่งอยู่บนตักอะ ปุโตต๋าแดงปะลึง หนูอะ หลวง โอ้ มันจั่งหนูนาแล้วว่าหนูในเมือง ต๋าแดงปะลึงอะตุ๊ลุงเนี่ย มันกุ้นขนาดนี้นะ ดู มันมีหลัก มีแดนประหาร มีหยังหมดดู คอกหลวงละปู เจียงใหม่นี่นะ แต่ตุ๊ลุงก็บ่ได้เข้าไปผ่อแหละ ไปหันก๋ำแปงเปิ้น โอ้ ก๋ำแปงเปิ้นสูงแล้วกว้างเนาะ กว้างแต๊ๆ เนี่ย เปิ้นว่า คันใผได้ไปติดคอกแล้วนี่ก็เปิ้นว่าจะหื้อมี 10 ประก๋านว่า นึ่ง ข้าวก็ได้กิ๋นฟรี เดือดร้อนนี่นะ เออ ข้าวก็ได้กิ๋นฟรี มีคนคนนึ่งนะ บ่เอ่ยจื้อเปิ้นน่ะ เปิ้นเกย เปิ้นมาโบสถ์ มาโบสถ์ตี้วัดพระธาตุดอยน้อยน่ะ หลายพรรษาเหมือนกั๋นนี่เฮา แล้วอู้ไปอู้มา เปิ้นเกยไปเป๋นศิษย์เก่าท่าน ศิษย์เก่าทันตกรรมอะนะ เนี่ยก็ เปิ้นเป๋นศิษย์เก่า เปิ้นเกยติดคอกมาละ โอ้ เปิ้นว่าอยู่ในคอกนี่คนนักว่ะ คนแน่น คันเฮาลุกจากตี้นอนไปนะ ไปห้องน้ำก็ดี ปิ๊กมาบ่มีละตี้นอนอะ เปิ้นนอนอยู่แล้วเนี่ย นะ แล้วเปิ้นก็ไต่เต้า ไต่เต้ามาเป๋นกุก บ่แหมกิ๋นนี่ ปุโต ข้าวนี่วันนี่หลายกระสอบเนาะ ซะนะ เนาะ อันเนี้ย เนี่ย คนเฮาเดี๋ยวนี้ก็อยู่ในคอกก็บ่ปลอดภัยนี่ โควิดเข้าไปภายในบ่ดี จ้า เออ โควิดเข้าไปภายในบ่ดี เออ อันนี้กิ๋นข้าวฟรีเนาะ นะ สอง มีคนคอยคุ้มกั๋น แหม ก็คุ้มกั๋นก่ะ กั๋วเปิ้นลักออกนี่ สัสดีก่ะฮะเนาะ คนผู้คุ้มอะ มีคนคอยคุ้มกั๋น สาม บ่มีภัย แต่ว่าภัยโควิดเข้าใก้ สี่ ได้เปิ้นมาก เปิ้นมีนักว่ะ ห้า เอี้ยนี้คนคอกนี่เปิ้นตึ๊ดตู้แน่นหนา ยังลู่กั๋นเข้า วัดนี่ปุโตตุ๊ลุงเขา เปิ้นมีตู้ เปิ้นไขจัดกว้าง ก็บ่ไข ใผบ่ใค่เข้า ก็ไปใค่เข้าตุ๊ เปิ้นบ่หื้อรวมกลุ่มกั๋น เออ ก็ถูกอ่ะ ก็ แล้วก็สี่ เออ ห้ากั๋นเนาะ ได้รสชาติของจีวิตนี่ ฉะนั้นพ่องก็เข้าคอกก็ไปซักเย็นกั๋นเนี่ยเนาะ หก ได้สติ กึ๊ดกับเนื้อกับตั๋ว นี่ เจ็ด มีวิชาชีพติดตั๋ว เพราะว่าไปอยู่หั้นนี่เป๋นสล่าหมดอะ เปิ้นเป๋นก๋านฝีมือตวยดู แปด ได้ฮักษาศีลตวยนะ อยู่ตี้หั้นน่ะ เนาะ เก้า ได้ฟังธรรมะตวย เปิ้นนิมนต์ไปเตสน์ธรรม หื้ออัน หื้อนักโทษได้ฟังเนี่ยเนาะ 10 สุดท้าย ได้พัฒนาสังคมตวย นี่ เอี้ย ศรัทธาญาติโยม เอามาเล่าสู่จู้กั๋นฟังเนาะ ขอบคุณเน้อ ตังต้านพระครู ต้านอาจ๋ารย์นิพนธ์ เปิ้นได้ส่งหนังสือมา ก็เอามาแก้ง่อมกั๋นนะ ศรัทธาเนาะ ตังตุ๊ลุงนี่มันจิปาถะ สัปปะสัปปัน กู้อันปันเจอเนาะ ขอบคุณคุณโยมวันลาตวยเนาะ โยมวันลาเปิ้นตักตายมาตังไลน์ตวย แม่สุทัศน์ ดีมูล ขอบคุณเน้อ ส่งสติกเกอร์มา สุทธิสอนใจ นันตาราม เอิ้นไปตังอุ้ยตวยเน้อ อุ้ยวันดีตวยเน้อ อยู่ดีมีสุขเน้อ ขอบคุณป้อหลวงมงคล มูลชีพ ตวยบ้านหนองเงือก ฟังอยู่เน้อ ตุ๊ลุง เพลงโมน เพลงเก่านี่โมนดีเนาะ อี้นะ ฟังไป บุกก็เปิดอยู่นะ ป้อหลวง ป้อหลวงมงคล มูลชีพ เปิ้นฟังครอบครัวเปิ้น ศรีสามีภรรยาเปิ้นฟังตวยกั๋นว่ะ กั๋นเพลงออกแล้วก็โต๊ะโต๊ะน่ะ ตุ๊ลุงจะออกแล้ว เปิ้นอยู่หนองเงือก ก็ไหว้สาบารมีธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์อนาลัย อนาลโย ตวยเน้อ เปิ้นก็จัดรายก๋านตวยนะ โยมกัณหา ศรีเพชร ปุตโตฟังรายก๋านตุ๊ลุงอยู่เจ้า ชัดเจนดีเจ้า ปุตโตโยมกัณหานี่มันจะธรรมดานะ ซื้อรถเก๋งฮอนด้าใหม่ป้ายแดงถอยมาหื้อเลยนะ หื้อลูก โยมแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนาะตุ๊ลุง หื้อก๋ำลังใจ๋นะ โอ้ เมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวยนะครับ ไหว้สานะครับเน้อ แล้วก็มี ต๋อนนี้ฝรั่งเนาะ เนี่ย มันหลงต้องแป๋เนาะ ตุ๊ลุงแป๋เหรอนะ มันตั๋วฝรั่ง ตุ๊ลุงยังแป๋บ่จ่าง ตั๋ว K นำหน้าเนี่ย กะเองอะเนี่ย ขอบคุณแม่แสงเอ่ย กราบอนุโมทนาสาธุตุ๊ลุงเจ้า โอ้ แม่แสงเอ่ย ชุติวงศ์เน่อ เปิ้นเป๋นบุตรธิดาของหลวงพ่อบุญปั๋นด้วยนะ ของพ่อบุญปั๋น เปิ้นอยู่แผบ บ้านปุ้น ปุ้นนะ โป่งเนาะ หลวงพ่อบุญปั๋น สักวันจะเอาธรรมเปิ้นมาเตสน์แถม โอ้ อันนี้เปิ้นเก่าเฮาเน่อ เมตตาบารมีธรรมอาจารย์พระครูณรงค์ ญาณสีโล แต่ก่อนเปิ้นอยู่ป่าตาดเนี่ยนะ อยู่วัดป่าตาดเนี่ย เขาอุ้มก่อนเดินสายเข้ากรรมด้วยกั๋นดู เปิ้นก็ส่งเฟซส่งไลน์มา ขอบคุณนะตุ๊ปี้เน่อ ไหว้สาเน่อ เปิ้นเป๋นพระครูละ ปอบุญธรรมชัยกาด โอ้ อันนี้ก็อุบาสกหรือว่าปอบุญธรรมนี่เปิ้นฟังตลอด ถ้าว่าเป๋นวันศีลนี่เปิ้นจะไปเป๋นจ๋ารย์อยู่ปุ้น วัดเจ็ดลินปุ้น ฟังอยู่เน่อนะ ปอบุญธรรมชัยกาด จากหมู่เปิง แม่ครูทองคำ ทิวงศ์คำเน่อ ฟังอยู่เน่อตุ๊ลุงเนี่ย เปิ้นอยู่ปุ้นสันหิน แม่นหยังกะ เสาหินน่ะ เสาหินศรีบัวบานปุ้นเน่อ แล้วก็ลุงนัทรถเดือนนี่ มนัสชัยปินตา โชเฟอร์ขับรถของหลวงพ่อเจ้าคณะอำเภอแม่วางเน่อ เหล่าป่าฝาง โยมนวลนิชวชาติตวยเน่อ ขอบคุณเน่อ จันทา ธรตัน จาก โยมจันทานี่อยู่นี่กะเนาะ อยู่อันบ้านห้วยทรายนะ ขอบคุณเน่อตี้เปิ้นได้ส่งไลน์มานะ โอ้ แต่เจ๊าก็มี ก่อนหน้าตี้ตุ๊ลุงจะเข้ารายก๋านนี่ก็มีอันแม่ยายปัน บ้านป่าคา เชิงดอย ดอยสะเก็ดตวยเน่อ ยายปัน ฟังอยู่ก้า เปิ้นว่านอนบ่หลับอะตุ๊ มันฮ้อน ไอ้นี่ แล้วก็ฝากเจริญปอนไปตางแม่แสงจันทร์ สมรูปตวยเน่อ บ้านเดียวกั๋น ตี้บ้านเชิงดอย บ้านป่าคา ดอยสะเก็ดตวยเน่อ แม่แสงจันทร์ สมรูป นี่เปิ้นก็อุปถัมภ์วัดวาอารามต่างๆ ตวย ขอบคุณอาจารย์สุทัศน์ กันทวังตวยเน่อ อันนี้เปิ้นเป๋นมัคนายกวัดป่าตาดเน่อ อาจารย์เปิ้นอยู่บ้านแซมนี่นะ อันนี้ก็เป๋นนักพูด เป๋นครูเก่า เปิ้นมาเป๋นจ๋ารย์ เปิ้นก็ไปตางปู๊นเนาะ ไปตางกาด ตางอันหนองเงือกปู๊นน่ะ นึกว่ามันเป๋นเสี่ยวเดียวกั๋นก้า เจ้าหมู่เดียวกั๋น ตึงปะหลวงมงคลนะ ปะหลวงมงคล มูลชีพ แล้วก็ขอบคุณตางแม่ป้า ป้าบัวคำ อินทยศ ดอยหล่อตวย โทรมาเจ้า แล้วก็แม่เพ็ญ ขาวเตี้ย โทรมาก่อนหน้าเนาะ ตักไปตางไลน์แล้ว เอิ้นไปตาง เจริญปอนไปตางแม่บุญปั๋น อูบคำตวยเน่อ ช่างกระดาษนะ ขอหื้ออยู่ดีมีสุขเน่อ บุญฮักษาก้ำจูนะแม่เน่อ บุญฮักษาก้ำจู อันนี้ก็ตักไปตางไลน์เนาะ ศรัทธาญาติโยมตังหลาย แล้วก็เมื่อแลงบึดก็มาปะกั๋นอยู่เน่อ ต๋อนบ่าย 3 โมงแถมบึดนะ เป๋นก๋ำลังใจ๋ไปก๋ายเสียงกั๋นเต๊อะเน่อเนาะ ตุ๊ลุงตึงว่ารายก๋านตุ๊ลุงเนี่ยมันเป๋นรายก๋านโทรไป อันเป๋นรายก๋านหน้าหมู่ ครูบาอาจ๋ารย์เปิ้นก็ฟังไหว้สาเน่อ บารมีธรรมครูบาอาจ๋ารย์ ไปตางท่านอาจ๋ารย์พระครูปัญญา พระครูปัญญา วัดสะหลี วัดปู๊นนา เฮาก็ฟังรายก๋านเปิ้นเนาะ พระครูปัญญาสังฆการ เป๋นประธานตางอันพระพรหมจาริกอะนะ พระธรรมจาริก เปิ้นอยู่วัดศรีโสดาเนาะ ไหว้สานะครับเน่อ เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอนเขาก็ดีเนาะ เมตตาธรรมเปิ้นฟังตลอด แล้วก็ครูบาเมตตาบารมีธรรม ครูบาจากอันปู๊นตวย พระครูพุทธิธรรมรักษ์ วัดแม่โป่ง แต่วัดแม่โป่งเนาะ เมตตาบารมีธรรมท่านพระครูสันติเจติยากรนะ วัดเกตการามนะ วัดของแม่จันติบเขาอะ หลวงตามูลตวยเน่อ หลวงตามูลนี่เปิ้นอยู่ปู๊น อยู่หนองเจริญ เอาละเนาะ ศรัทธาญาติโยม อย่างตี้ว่านะ รายก๋านโทรไป ฮังตุ๊ลุงนี่มันเป๋นรายก๋านโทรไป ตุ๊ลุงก็จะลองฟังศรัทธาผ่อก่อนเน่อ จะเปิดสายนะ จะเปิดสายทักทายปี้น้อง เปิ้นฟังกั๋นอยู่จ้าอี้นะ ใผจะโทรมาก็โทรมา เปิดสายไลน์หื้อหน่อย 089-955-6506 ตุ๊ลุงก็จะต่อไปเถิง 7 โมงปู้นเน่อ ศรัทธาเน่อ เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงลากยาวเลยเน่อ เปิ้นไปสวดมนต์ปู้นตี้วัดพระธาตุสะหลีจอมตองเนาะ เจริญพร เจ้า ไหว้สาเจ้า ยายน้อย กาดนัด เจ้า วันนี้ยายมีกลอน ก๋านจุดธูปจุดเทียนนะเจ้าเนาะ เจ้า จุดเทียนจุดธูปเปิ้นมีความหมาย ปู๋จาอันใด ฟังไว้เน่อเจ้า ความหมายเปิ้นมี ปี้น้องหนุ่มเหน้า ตี้จาวพุทธเฮาธรรมา กรุณาธิคุณสดใสสง่า ปัญญาคุณเจ้าแจ้งธรรม บริสุทธิพระคุณหนานำ คือปฏิธรรมโคตมะเจ้า กราบไหว้คุณสามตี้เป๋นเก๊าเหง้า หื้อหมู่เจ้าเฮาลำลึก จุดธูปสามดอก หื้อเฮาสำนึกเถิงคุณพระเจ้าเนินนาย จุดเตียนสองเล่ม พระธรรมวินัย หื้อจ๋ำกั๋นไว้แลเจ้านายเหย เจ้า กำยองวันละกำนะเจ้า กำว่า ปิ๊กมาบ่เต้นนะเจ้า ภาษาไทยแปลว่ากลับมาไม่ทัน เจ้า ไหว้สาเจ้า มันเต้น มันเต้นรถสักกำ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่พิมพ์มา เจ้า โอ้ ฟังแต่เจ๊าแล้วเจ้า แม่พิมพ์ป่าแดดในเมืองมาแล้ว ป่าแดด เจ้า มีหลายตี้ ป่าแดดเมืองฝางก็มีเนาะ ป่าแดดในเมือง วันนี้เพลงก็ม่วนตวยเนาะ วันเนี้ย เพลงนิรันดร์กาลน่ะ เพลงบ่าเก่าน่ะเนาะ เจ้า ฟังไปติ๊กๆ เน่อ ขอบคุณเน่อแม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า สาธุ แม่พิมพ์แม่โนนเนี่ยเปิ้นเป๋นปี้กับน้องนะ เจริญปอน ครับ ไหว้สาครับ โอ้ มาแล้ว ป้อน้อยบุญปั๋น ครับผม กวางยังมีอยู่กาดอยหล่อนี่ ก็เอาตี้อื่นมาพ่องอะกะ นำเข้าพ่อง นำเข้าพ่อง กวางนี่บ่ค่อยมีเลยเนี่ย พวกละอ่อนเนี่ยเมื่อจะบ่ฮู้จักมันก่อนน่ะ แม่นเนาะ แม่นเนาะ แต่กะ โอ้ หายไปแล้วเดี๋ยวนี้ โอ้ ฟังหาตุ๊ลุงตลอดเวลาเด้อ โอ้ ขอบคุณแต๊ๆ ครับ ไหว้สาตุ๊ลุงตวย โอ้ ขอบคุณป้อน้อยนักๆ เน่อ ครับ ไหว้สาครับ ป้อน้อยบุญปั๋นนี่เปิ้นมีกิจกรรมหลายอย่างนะ ธุรกิจ เป็ดเปิ้นก็เลี้ยง โมงเปิ้นก็มี เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ๊ยฟังตุ๊ลุงจะไหว้พระเถิดตุ๊ลุง ได้วันเสาร์ตี้ 3 เน่อ โอ้ ตื่นเจ๊าได้อุ๊ยอินน่ะ เจ้า ฟังธรรมดีโบแล้วฟังเพลงไงนะตุ๊ลุง มันก็ฟัง คนหนุ่มนี่เขาบ่ฟัง ฟัง แต่คนเฒ่าเจ้าคนก็ฟังสักเทื่อเนี่ย ว่าฟังตุ๊ลุงยอกมาจักโมเนี่ย บ่ฟัง ฟังอีเจ้ ฟังโมย พออีเจ้ พอโบยว่ะ พูดก่อน ตะฮ้องอีเจ้ก่อน เอิงเอย คนเฒ่าสยามยะ ก็คลายเครียดไปอะเนาะ โอ้ย เจ้ของโม้ยเอวอะ เจ้าฟัง เจ้าฟังธรรมไว้เนาะ นั่นกะ ตุ๊ลุงเขาเนี่ยจักโมเนี่ย คนตี้ฟังจะไล่เยอะ ตุ๊ลุงว่าเขาว่าจะโอ้ อ๋อ ก็เอาแม่อุ๊ยนี่กะ อุ๊ยอินนี่กะ เป๋นตั๋วแทนอะเนาะ เจ้า เจ้า แม่อุ๊ยนี่ฟังตลอดเนี่ย แต่ว่าทุกคนแรงก็ ดีแล้ว 3 โมงก็ฟังตุ๊ลุงทั้ง แม่สาบ 3 โมง เนี่ย ตุ๊ลุงเคยฟังเสียงธรรมอะเนาะ แม่นอะ แม่นอะ สบายใจ๋ แต่อยู่คนเดียวตุ๊ตาง สวดมนต์ในสวดออกเสียงอยู่ ลูกก็ได้ว่า แม่ สวดมนต์ดังๆ คือเปิ้นเอาหินปั้นหัวก็แล้ว เปิ้นว่าจะอยู่ไก๋ เปิ้นจะอยู่ห่าง เปิ้นน้อยๆ ตุ๊ลุง จะไปอัน จะไปสูตรดังกะเด้อ ก็เดี๋ยวอันไอ้แก้วจะมาปรากฏ เจ้า ตุ๊ลุงทำเนี่ย ขอตุ๊ลุงจะมาก็สวด ก่อนเนี่ยตี้ต้องก็สวดเนอะ ดีแล้ว ดีแล้ว ขอบคุณองค์อินเนอะ อุ๊ยอินเนอะ แม่สาบสะเมิงเนาะ ร้านแม่อุ๊ยก็หอมไม่ลงเนี่ย ตั้งเป็นใบไม่ซับเนอะ ไม่ซับ แต่ไม่ซับราคาเหินน่ะ ตี้หอมไม่ลงนะ อ๋อ ไม่ใช่หอมยาย หอมอุ๊ย ยังกุ ยังเจ้าบ้านเปิ้น หอมไม่ลงนั่นแหละ แต่เมื่อหน่อยเมื่อแดงมาแม่เขาสอนเนาะ แม่นเนาะ แม่นเนาะ อ้าว ขอบคุณ ใช่ไหม ใช่อู่ลือ ใช่ไหมออน รอนั่นนี่นะ รอดูแต่อู๋ แม่อู๋ก็อู๋เมืองใต้ แล้วก็ถ้าอู๋เจ้าบ้านก็อู๋ลือนั่นแหละ แม่นละ เอา ขอบคุณนะ อุ๊ยอินเน่อ จ้ะ ไหว้สาเน่อ ตุ๊ลุงเน่อ ไหว้สาเจ้า สาธุ สาธุ อันนี้ตั๋วแทนปี้น้องแม่สาบสะเมิงปู้นเน่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่สมภัทรอะ เจ้า รู้จักอะ ฟังอยู่เน่อ อ๋อ แม่สมภัทร แม่ยอด ฟังตั้ง เอา ตั้งเพลงออกแล้วครับ โอ้โห ทางนั้นตุ๊ลุงเต้นทำก็ม่วนดี ทำก้อมเนาะ ทำ ทำ ทำมันตุบีสมเพชรนะกะ แม่ย้อยสันทราย บึดเปิ้นจะสูงมาแถม เจ้า ฟังม่วนดี เจ้า โอ้ ขอบคุณแม่สมภัทรนักๆ เน่อ เจ้า เจ้า สาธุ สาธุ แม่สมภัทร แม่ย้อยสันทราย ปี้น้องกั๋นตึงแม่แสงเอ๋ยเขาน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนกั๋นนี่ เจ้า อ๋อ แม่สีทอน หนองโบเนาะ หนองโบ บ้านหนองโบ ชัยปราการ ดีก่ะ ชัยปราการ ดีก่ะ ดีก่ะ หลับดีนะ ดีละ เจ้า ก็มันได้หลับหลายวันแล้วนะ แต่ก่ะเนาะ เปิ้นมีงานเนี่ยเนาะ เจ้า ก็ขอบคุณแม่สีทอนหลายๆ เน่อ หนองบัว ชัยปราการ แต่เปิ้นอยู่แม่ของนี่อยู่นะ อ้าว สายต่อไป 089-955-6506 เจริญปอน โอ้ เจ้าสามเจ้า ฮะ อันนี้ยายพรกะ เจ้า ยายพรนี่เปลี่ยนเบอร์อะ เปลี่ยน ไม่ใช่กะ ยายพรยังมี 70 นี่นะ 270 นี่สายซ้อนเนาะ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพร ยายพร เจ้า ตื่นเจ๊าละกะ ตื่นเจ๊าละ อ๋อ หลับมูนหลับดี ฝันหยังพ่อง โอ้ ฝันหยังไปวะ นั่นนี่ วันนี้ก็ไปเมืองไหนเน่อ เฮามาถามป้าน้อยก็ล้อม ข้อ 1 มีอยู่ก้า โขโหอะ ค่ะ อันพระครูเปิ้นจะเอาขนมเข่งกับขนมจ๊อกไปตานหื้อวะ มันจะเวิ้งนะ ต๋าก็ดี หูก็ดี แต่ว่ามันตูมันเวิ้ง ยายพร กิ๋นข้าวลำเนี่ย กิ๋นข้าวนักๆ เนี่ย มับ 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 กิ๋นข้าวหลายๆ ได้ออกลาเนาะ เดี๋ยวเนาะ บึดไปหั้น บึดไปนี่ เดี๋ยวนี้จักกักบริเวณแล้ว ค่ะ ไปเมืองไหนเน่อ ไปเนี่ย นอนห่มผ้าให้ ไปได้แล้ว ฝนตกหลายเหรอ ฮะ ฝนตกหลายเหรอ มีฝนเนาะ บ่ตกเสียงเนาะ ดีก่ะ อันมืดบ่ได้ เกมก่อนมาเริ่มแรงบึดนะ ไปเอายาวให้ มาบ่ให้บ่ดีนะ ยายพร สว่างบ่ตก สว่างบ่ตก เอาก่อนฮักปอกะ ก่อนกุหลาบแดงปอก็ได้เนาะ หรือจะฮ้องเพลงก็ได้ แน่หรือพี่จ๋า ค่ะ นักร้องเก่าอะเนาะ 3 โมงมาอยู่จ้ะ แลงบึด 3 โมงมาอยู่ก่ะ เกียมก่อนไว้เนาะ สักกล่อมสองกล่อมเน่อ หรือจะฮ้องเพลงอย่างแม่ครูนงรักก็ได้ วิสาขบูชาเนี่ย เอ้า เต้าอี้ก่อนเนาะ สายอื่นเปิ้นเข้าเนาะ เจ้า เจ้า นมัสการเจ้า นมัสการเจ้า เอกลักษณ์เปิ้นนะ น้องเบล ไหว้สาครับ ตุ๊ลุง ไหว้สาครับ น้องเบล วันนี้ฟังตุ๊ลุงแต่เจ๊าแล้วเนาะ วันนี้เนาะ ฟังตั้งแต่เพลงมาละ แต่ว่านี่ ขออภัยด้วยนะ เสียงบ่ปอดีอะ น้องเบล กันหลับแล้วตื่นนี่ก็ดีอะ เดี๋ยวนี้เสียงป้อยมาเอาละ เสียงหยังเหรอ เสียงตุ๊ลุง เสียงตุ๊ลุงบ่ค่อยดีอะ ว่าเนี่ยมันตั้งแต่กลางวันมานะ มันอยู่อะ มันจะว่าใจ้เสียงหนักนะ เอ๊ะ แต่ตั้งแต่ตุ๊ลุงเป่าขี้เหยื่อกะฮะ มันเกี่ยวกั๋นกะ มันเป๋นตี้อากาศโดยครับ ถ้าแต่เป๋นอย่างอั้นแต่อ๋อ เหมือนเฮา เหมือนผมไปฮ้องเพลงอะ มันจะเหนื่อย จืดๆ เหนื่อยๆ จะได้ฮู้อยู่นะ เอาเทปของเรา อากาศมันน่าจะฮ้อนเกินเนาะ แม่นน่ะ แม่นน่ะ ครับ เพื่อกำลังใจครับผม โอ้ ขอบคุณน้องเบลเนอะ ไหว้สาครับ ตุ๊ลุง ฟังเสมอครับ สาธุ น้องเบลนักข่าวเนอะเนี่ย นักร้องโตยฮ้องเพลงจันมนต์น่ะ ยามเมื่ออยู่ห่าง เจริญปอน น ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ไข่แก้วเนาะ เจ้า โอ้ แม่ไข่แก้ว วันนี้หลับดีว่า โอ้ ก็ฝนตก เป๋นหยังหลับดีเนี่ยกะเดีย แม่ไข่แก้ววงคำ ว่าฝนตกหลายอะ ว่าไปหาไปหาเงา โอ้ย เป๋นดีคอยแต๊ เออ โอ้ ลุงมาอย่างนี้ ปี๋นี้คุยเด้อลุง ตกจ๋นเมินเนี่ย ตกจ๋นเมินน่ะ น้ำไหลไปน้ำเลย จะได้กิ๋นเห็ดถอบก่อนปะเนี่ย ก็ เออ ได้กิ๋นแล้ว อีน้อยซื้อเลยมิกมา หัวมาแกง โอ้ย นายปลาหมอน เออ เออ ระวังไอ้มัน ไอ้โม่งดำมันจะบุกวัดนะ เฮานี่หมอกจะแล ฮะ ก๋ำลัง แม่ไข่แก้ว แม่ไข่แก้ว คือจะมาฮอดตุ๊ลุงอยู่ตี้อาจ๋ารย์เป๊กอะเนาะ ตี้วัดหั้นนะ ฝนตกหาลงไอ้กะ ปุโต สระน้ำตังอันหลังโฮงเปิ้นนะ อึงอะ ปุโต อย่างโคก อย่างข้าวห้องดึดเด้อ ถ้าแต่ไข่เต็มต๊องเลยเนาะ หนักขนาดอะ แต่มันจะอยู่อย่างมันนะ เนาะ เฮา เขามาส่องเขา เอิ้ง เอิ้ง เปิ้นเล่งนะบ่า มันฮ้องอะ มันฮ้องนะฮะ กำอ้าวน่ะ แต่จะไปยับ โอ้ อ้าว อ้าว มันเป๋นหลานเฮาโลดนี่ มันเล่งเอาสักกำอะ ฮ้อง ฮ้อง อ้าว อ้าว มันได้สักตั๋ว เออ ถ้าแปลงได้ก็ฮ้องกำอ้าวนี่ ไปหาเขียดซะว่าแอบ แอบ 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 แบบว่า ไปหากบซะว่าหลบ หลบ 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 เจ้า ขอบคุณ ขอบคุณใจ๋นะเจ้า ขอบคุณแม่ไข่แก้วเนาะ เจ้า สาธุ เจ้า เอิ้นไปตังแม่ขวีเขาตวยเน่อ ปี้น้องตังปางก่อตัน แม่หลวง แม่หลวงกิ๋วจี้มูล แม่ไขเขาเนาะ พงดา เจริญปอน เจริญปอน เจ้า ฟังตั้งแต่ตุ๊ลุงเปิดแล้วเจ้า เออ แม่อยู่ไหนแม่ บ้านดอยเนี่ยค่ะ โอ้ ปี้น้องศรัทธาดกเก่า กิ๋นข้าวปะนึ่งวัน ฮู้จักเออ แม่บ้านดอย ขอบคุณเน่อ แต่ว่าเมื่อเจ๊ายังบ่ออก เออ แต่ว่าเมื่อเจ๊า เออ อัน หมายความว่าเปิ้นปี๋นกั๋น อาจ๋ารย์พระครูเปิ้นจะไปบิณฑบาต 5 โมง แล้วเปิ้นขอเข้าต๋อนเจ๊า 3 โมงไงกะ ตุ๊ลุงก็เลยเหมาไปตัง 5 โมงเถิง 7 โมง เจ้า เออ อ๋อ เข้าในวัดอะ เข้าในศาลานะ โอ้ แต่ก็เขา คือว่าตุ๊ลุงออกจากสถานีห้องส่งเนี่ย 7 โมงอะดู โอ้ แม่ครูเขาเว้นเทศน์แล้วเนี่ย ตุ๊ลุงออกมาเนี่ย โอ้ เปิ้นไปนักเนี่ย เออ เปิ้นไปหลายกะ ผมเสียดายตุ๊ลุงได้กล่าวเคิงสักกำอะ เต็มศาลา เต็ม เจ้า เท่าไหร่ เต็มศาลาเนี่ย ปี้น้องไตมาแอ่วก็เยอะ เออ ก็ปี้น้องไตก็หลวงพ่อเปิ้นนำเว้นเทศน์ก็มาตี้ตุ๊ลุงนี่หมู่เหรอ ปันปอนได้ เจ้า 200 เติมบัตรอะไรหึ เจ้า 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 ขอบคุณแม่ครูหลายๆ เน่อ เจ้า โอ้ สาธุ สาธุ ฟังอยู่เจ้า เออ อีกา คนบ้านเดียวกั๋นก็ฟังกั๋นพ่อง สาธุนะเจ้า เจ้า สาธุ สาธุ แม่ครูฟองจันทร์ เขียวหน่อเมืองนะ อ้าว เจริญปอน ไหว้สาเจ้า เออ ตางใดจ๊ะ เออ แม่โบกี้อะเจ้า โอ้ แม่โบกี้ น้องของอัน ไอ้สุด ถนัดเนาะ ฟังอยู่เน่อ แม่ ป้อนัด โบกี้ แล้วก็แม่ฟอง แม่เหลียว เปิ้นฟังอยู่เจ้า เออ แต่กะ เจ้า อันนี้ เจ้า ข่วงเปา เสียดายนะตี้ได้ปะกั๋นแล้วกะได้ เจ้า เปิ้นยกเลิกไป เอาปี๋หน้าปี๋หน้า มันถึงสายเกินไปเนาะ เจ้า โอ้ ปี้น้องข่วงเปาหมู่ 11 ก็ฟังกั๋นหลาย ไหว้สาเน่อ หื้อกำลังใจ๋เน่อเจ้า ป้อถนัดตวย แม่เหลียวเขา น้องต่ายเขา แม่โนนเขาเน่อ ฟังกั๋นจะหลายนะ ปี้น้องตางอันข่วงเปาก็ฟังกั๋นจาดนักเนาะ บ้านโลงกา อังคาลักกาเนี่ย อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ เอ๊ะ เดี๋ยว แม่บุญศรีกะ แม่ขันแก้ว บ้านแม่แจ่มเจ้า ก็นึกว่าแม่บุญศรีอันเตียนสารภีว่ะ แม่ขันแก้วเนาะ ฝางนะ เอิ้น เจ้า แม่อา แม่แจ่มเนาะ แม่แจ่มเจ้า แม่ขันแก้ว ฟังเจ้าตุ๊ลุง โอ้ แต่กะ แต่กะ ถ้าวันนี้ฟังบ่เข้าเรื่องนี้ก็เลือดยาประสาทเลย ช่างเครื่องบนเนาะ ช่างเครื่องบน แม่แจ่มเนาะ แม่เนาะ แม่ฟังเจ้าแล้วเนาะ เออ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ เด้อ พวกเจ้าก็ฟังแถมเด้อ โทรมาแถมนะ เออ ชอบใจ๋ก่ะ พยายามนะตุ๊ลุงเนาะ เออ เผลอหลับไปนิดนึงเนาะ ไปปิ้นสัง โอ้โต ก็ธรรมตุ๊ลุงมันเป๋นธรรมกล่อมหลับอะ ใค ขนาดตุ๊ลุงตื่นนี่จะหลับในอยู่นะ เออ เอิ้นไปตังโยมหนูนาได้เน่อ ฟังกู้คืนกู้คืนนะ แต่บ่ได้โทร บ่ได้โทร บ่ตันเปิ้น แต่มันก็โทรหาตุ๊ลุงแล้วเป๋น เออ ดีแล้ว ดีแล้ว โธ่ อันนี้จังเคิงบุญ แม่ขันแก้วตังสาม ขอบคุณแม่ขันแก้วเน่อ สาธุ สาธุเน่อ แลงบุญก็ฟังแถม เจ้า เอิ้นไปตังคุณโยมหนูนาด้วยเน่อ เจริญปอน ไหว้สา เจ้า แม่จันติ๊บ เจ้า แม่จันติ๊บ เกตการาม แต่ว่า เอาอันแก่งไปหลวงพ่อ เออ ดีก่ะ บอกว่าหลวงพ่อว่าตุ๊ลุงฝากกราบมาเน่อ ทุกครั้งตี้โทรไปก็ฝากกราบมาเน่อ เออ นะก่ะ โอ้ เจ้าก็ตักเปิ้น ดีเลย ว่าแล้วท่านฟังก่อนนะ เออ บางทีมันก็ตื่นฝ่าย บางทีก็ลืมตื่นนี่เหรอ เออ บ่เป๋นหยังก็เปิ้นก็จ๋ำวัดบ่ดีแล้ว โธ่ เปิ้นฟักใฝ่ เปิ้นโฮมฟัง ปุโธ่ สนับสนุน ปุโธ่ 5,000 ก็นี่ ในก๋านเผยแผ่ธรรมอ่ะ อันเปิ้นก็เอาไปรวมทำบุญตี้อาจ๋ารย์พระครูเฮา เปิ้นฟังตลอด อันนี้ โอ้ หายากเน่อ เปิ้นก็ฟัง ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋น ใจ๋ดีแต๊ก่ะ เจ้า ตุ๊ลุงก็เกยไหว้สาเปิ้นละ เปิ้นมาหาหลวงพ่อเนี่ย ท่านพระครูวรธรรมยังบ่ได้ไปสักเดียวใช่ไหม เออ ตุ๊ลุงก็ซองนี่นี่ เจ้า ใจ๋เย็นๆ ใจ๋เย็นก่อน ใจ๋เย็นๆ ใจ๋เย็นๆ เนาะ เปิ้นมาขี้คายก่อน เจ้า ตุ๊ลุงก็เฝ้าดอยอยู่เนี่ย บ่ไปไหน เฝ้าวัดเฝ้าวา เออ แต่ไปวัดก็ว่า โอ้ ดีใจ๋บ่เถาะ เออ ขอบคุณแม่จันติ๊บหลายๆ เน่อ เจ้า โอ้ สาธุ สาธุ นี่ เจ้า ขอบคุณเน่อ ขอบคุณเน่อ ปี้น้องตังเกตการามเนาะ 0899556506 เอ้า เจริญปอน เจ้า ไหว้สาตุ๊ลุง แม่สายทองเนาะ เจ้า ฟังอยู่ ฟังปะก็ม่วน ฟังยายพร เออ แม่สายทอง เจ้า ธัญญาแก้ว เออ เจ้า ห้วย ฟังเจ้าแล้วเน่อ โอ้ ดี ให้ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณหลายๆ เจ้า โอ้ สาธุ แม่สายทอง ตั๋วแทนปี้น้องห้วยกานเน่อ เอิ้นมาตังกลุ่มมัดหอมด้วยแม่ศรีเขาอ่ะ ฟังกั๋นอยู่ก่อ เจริญปอน กราบนมัสการ โอ้ ครับ มาแล้ว สายบุญ สายบุญหลวงพ่อมานิต มาแล้ว มาแล้ว อู้ เขาตั้งใจ๋กั๋นจ้าเนาะ น่าคนเทศน์นึงเอาหลับจ้า ทำกล่อมหลับเนาะ แล้วเดี๋ยวนี้เทศน์แล้วเขาเดี๋ยวก็อู้ เปิ้นฟังเดี๋ยวก็จบกั๋นเนาะ ทุกคนคือกำลังใจ๋ของมันเนี่ย ต๋อนเจ๊านี่อากาศสบายๆ เออ อากาศสบาย บ่ฮ้อนเนาะ เออ คืนแล้วนี่หันกบกิ๋นเด้อเนอะ นะ เห็ดขอบบนดอย พระธาตุดอยน้อยออกนักๆ เนอะ โอ้ ระวังไอ้โม่งดำมันจะบุกวัดนะกะ เป๋นอย่างนั้น เออ อยู่ดีสบายแล้วลุงเนาะ เออ อากาศฝนตกเหรอ ทางพุ้นน่ะ ฝนตกครับ มืดบ่ดาย ฮ้องฟ้าฮ้องขะลุ่มขะลุ่มหน่อย วันก่อนก็ฮ้อยให้หน่อย น่าเหมือนกั๋น เฮ้ย มันต๋อนนี้ก็ตก ตกก็เหมือนโกมันเสก เออ มันเป๋นดิน ผมก็ลำไยนี่ คนใดก็มาสูบน้ำใส่บ่ลำไย เนี่ย เออ เดี๋ยวนี้ แต่กะ เนี่ย เป๋นไง ถ้ามาสูบใส่มันก็จะรีบจะล่วงหมดเนาะ เออ วันนี้ วันสำคัญแต่ว่าก็ผ่านไปแล้วเนาะ ต่างคนต่างทำกิจกรรมวัดไปวัดวันเนาะ แม่นน่ะ แม่นน่ะ โอ้ วิสาขะ พูดเถิงหาลุงปะโถ ออกบิณฑบาตเตียวคนเดียวยอกย้อย ยอกย้อย เป๋นหยัง พระครูอภิวัฒน์อาจ๋ารย์เปิ้นว่าออกหาคนหลายคนดีกว่าคนหลายคนมาชุมนุมในวัด เออ เนาะ แม่นๆ เอาเสียงไปหากั๋นก่อนเนาะ เออ นะครับ ปู๊นไปปะกั๋นดอยนางแก้วปู๊น เถิงปานนั้นก็ขี้คายแล้วเนาะ อย่าไปนอนปู๊นนะ ตะวานี่ติดว่าก็ตะวา 14 คนก่อน วันก่อนมีศูนย์อยู่วันเดียวตี้เจียงใหม่มันมีอันโรคอันโควิดตี้อันกำลังติดเจื้อนี่นะ อยู่บ้าน อยู่บ้านอยู่จ้องน่ะ ปลอดภัยตี้สุดเน่อ แม่หลวงตี้นอนติดตั่งติดเตียงน่ะ แต่ไปเตียวไปแอ่วไก๋เน่อ อยู่กับบ้านกับจ้อง ตั้งแต่ป้ออันติดเตียงมา 3 ปี๋ บ่ต้องไปไหนอะ แต่ถ้ามันบ่ติดเตียงก็ไปกั๋นนะ ตุ๊ลุงเนาะ เออ โอ้ ก็ไปลำไป เออ ตุ๊เจ้า อันตุ๊เจ้าต้านพระครูอันสุรธานพิทักษ์ เปิ้นเตศน์เปิ้นอู้ตลกเนาะ ไปป้อขาหักติดเตียงลุกบ่ได้ตั้ง 3 ปี๋ ไปตี้ไหนอะ เนาะ แต่ถ้าลุกได้มันก็ไปแล้วกั๋นเนาะ ไปแอ่วหั้นแอ่วนี่ ไปวัดหั้นวัดนี่ คนเฒ่ากั๋นเนาะ ขอบคุณตุ๊ลุงนะ หื้อกำลังใจ๋นะครับ โอ้ มาแรงพูดปากกั๋นเนาะ เอาไปหน่อย มาหน่อย ขอบคุณเน่อ ฟังธรรมะธรรมโมตวยกั๋นเน่อ มาแรงครับผม สา แลงเบิดหลวงพ่อมาสรุปธรรมกำเน้อ โอ้ เสียดาย ขอหื้อเปิ้นติดแอร์ใหม่นะ อ้าว 089-955-6506 ปี้น้องตังหนองแหย่ง หรือว่าแสนน้ำเม็งเขาน่ะเนาะ โทรกั๋นเข้ามา เจริญปอน เจ้า ข้าพเจ้าเจ้า ตุ๊ลุง แม่พันธุ์นะ แม่คำนวณบ้านเจซ้อนเจ้า โอ้ แม่คำนวณเด้อ บ้านเจซ้อน เจ้า วันนี้สัตว์กะเจ้า เออ ดีกะ เจซ้อน แต่ว่าวัดตุ๊ลุงว่ามันชัดเจนนะ วันนี้สัตว์กะเจ้า เออ วันนี้ก็ชัดเจน เสียงแม่ก็มาดังจะดีอะ ชัดเจนจะดีอะ เจ้า เจ้า เสียงแจ๋ว เสียงใส ว่ากลางวันนี่มันก็เป๋นธรรมดา เพราะว่าสถานีเปิ้นเปิดกั๋นหลายแล้ว เจ้า ก็กลาง ขวายแล้วเนาะ เออ มันขวายแล้วดอก แต่เจ้านี่มันหุดจราจรทางอากาศ อย่างอาจารย์ว่านะ อ๋อ โอ้ อย่างกับธรรมะนี่มันจะได้ แต่ว่าเถิงเวลาแล้วมันเป๋นห่วงเป๋นหามแต๊ มาแลงมากับมาเจ้ามากับเป๋นห่วง แม่นน่ะ แม่นน่ะ อย่างว่ารายการตุ๊ลุงนี่นะ บ่ต้องมาตึงเป๋นหลับเป๋นนอนนะ ใค่มันแจ้งหั้นเนาะ เจ้า มันไม่ฟังอยู่แค่นั้นน่ะ ข้ามมากับตันเป๋นตันน่ะ ข้ามมาแล้ว กิ๋นข้าวแลงแล้วก็ขึ้นมาแล้ว มันนอนถ้าฟังอยู่เจ้า เมื่อคืนบึดก็ฟังหลวงพ่อใหญ่เน้อ หลวงพ่อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วันพัดเนาะ เจ้า วัดห้างต่ำ วัดห้างต่ำ ผู้ตนจุองค์อะเจ้า ดีแล้ว ดีแล้ว ขอบคุณแม่คำนวณหลายๆ เน้อ เจ้า บุญฮักษาเน้อ สาธุ สาธุ แม่จัน เจ้า แม่ เจ้า แม่จันป่างิ้วรอ แม่กันธนีเขาบุญรอฟังกั๋นเออ เจ้า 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 ตุ๊ลุง แม่บุญพินบ่ เออ แม่บุญพินเนาะ เฮ้ย แม่ต๋า โอ้ แม่ต๋า ต๋าในเนาะ ต๋าในเจ้า อ๋อ แม่ต๋า แม่ต๋าใน ฟังเจ้าแล้วเนาะ ตึงวันนะเจ้า แจ้ห่ม แจ้ห่ม จ๋า แม่ต๋าในเจ้า เออ แม่นเนาะ เออ เดี๋ยวก่อน แม่ฟอง แม่ฟองปงดอนก็มานี่ เจ้า เออ ตึงวันนะ เถิงเวลามันนอน แม่นน่ะ แม่นน่ะ นอนหลับ เออ ยินดีเน้อ ตั้งใจ๋เน้อ สาธุ เอิ้นไปตังปี้หนานอุดตวยเน้อ จันในนาป่ารกฟ้า แล้วก็ตังอันไอ้ตุ๋ยเขานี่ ไอ้ตุ๋ยเขาเหล่าปะกอยเนี่ย เจริญปอน กราบไหว้สาเน้อ ตุ๊ปี้แหนน โอ้ ปี้อ้ายใต้โฮง ลื่อโลงมาแล้ว ลื่อโลง ฟังแต่เมื่อเพลงอันดาวีไก่น้อยอะ ต๋อน 1 ต๋อน 2 เนาะ โอนได้เลย เออ มันเป๋นเพลงธรรมเหมือนกั๋นนะ ธรรมะเหมือนกั๋นนะ เพลงดาวลูกไก่นั่นนะเนาะ เออ ก็บ่ได้โทร มันยังเฮาบ่ฟังเปิ้น ฟัง เออ ตึงวันนะ ฟัง ตุ๊ปี้ หยอดมาเป๋นเตื้อก็ดีแล้วเหรอ ครับ พอจาวบ้านเตือนปะกั๋นก็เขาก็สิบ่โทรอู้เปิ้นฮ้อง เปิ้นว่าเฮาฟังบ้านเฮาเขาแน่ ก็เถิงเวลาก็ตื่นนี่ แม่นน่ะ ตั๋วแทนหลวงเนี่ย ปี้อ้ายใต้โฮงนี่เป๋นตั๋วแทน โอ้ เปิ้นฮ้องอะ เปิ้นบ้านเฮาเขาแน่ บอกว่าเปิ้นฟังขนาดนั้นนะ ขนาดแน่นี่ อำเภอบ้านธิเนี่ยฟังกั๋นก้อยนี่ ห้วยยับ ห้วยไซก้าอย่างเนี่ยเนาะ เออ เปิ้นนั้น เจ้าแดง ฐานะบ่ลำไยอะ ตุ๊ปี้ เปิ้น ตี้เปิ้นกวาดลำไย เปิ้นมืออบแห้ง อบแห้งนะ อ๋อ โอ้ เปิ้นเปิดฟังกั๋นเน้อ เปิดฟังกั๋นเน้อ นั่นน่ะ เออ ดี เดี๋ยวลำไยมันบ่มีนักเตอ แม่นน่ะ เออ กับเปิ้นใก้แกะกวาดลำไย เปิ้นมือเปิ้นอบแห้งนะ เปิ้นมาจากนั้นเขาลุกเจ๊า เขาลุกก็ 3 โมง 4 โมงเขาถึงแกะกั๋นเนาะ อ๋อ แต๊ก่ะ ได้สตังค์กั๋นเน้อ เดี๋ยวฟังตุ๊ปี้ตวยกั๋นก้า โอ้โห เดี๋ยวได้ก๋านได้งานตวยเนาะ ได้ก๋าน ได้งาน ได้งานตวย ได้เงินตวยเนี่ย ฟังตวย ได้สตังค์ตวย ทำก๋านตวย แล้วก็ได้ธรรมะธัมโมตวย ได้สาระตวย โอ้ ได้เห็นมูลตวย มันมีหลายรสชาติ เปิ้นเขาว่านะ เปิ้นว่านะ เออ แต๊ก่ะ ฟังตุ๊ปี้แหนนนะ มีหลายรสชาติเนี่ย แต่พอ สาระก็มี คลายเครียดตวยเนาะ ตลกไขหูก็มี คลายเครียดตวย แต่อีกเน้อ ตุ๊ปี้เน้อ โอ้ ขอบคุณ ฟังอยู่เน้อ เน้อ มีก๋ำลังใจ๋นะครับ สาธุ ปี้อ้ายใต้โฮงเน้อ ลื่อโลงเน้อ บ้านธิปู้นนาเนี่ย ขอบคุณเน้อ เอิ้นไปตังตุ๊ ปี้สมเพชร ดอยแก่นเดียวตวยเน้อ ดอยโตน เจริญปอน กราบไหว้สาครับหลวงลุง สามเณรเอาลักษณ์ ปัญญนันท์ มาแล้ว มา เข้ามาแล้ว โอ้ วันนี้มีทำวันเกิดด้วยเนาะ วันนี้ แฮปปี้เบิร์ธเดย์ ครับ แฮปปี้เบิร์ธเดย์ โอ้ ทำวันเกิด ธรรมะนี่ทันสมัย ใหม่เสมอ ไม่มีการเก่าอะเนาะ แต่ก็ แม่เปิ้นเอาประยุกต์ทุกรูปทุกแบบ บ่ว่าจะมีหยังต่างๆ แม้แต่วันเกิดก็ยังเอาหื้อมันตันยุค ตันสมัย บัณฑิตก็ต้องขอชื่นชมบัณฑิตนักปราชญ์ตี้เปิ้นเขียนขึ้นมา แต่ก็ ว่าเปิ้นจ้างเขียนขึ้นมาว่า อันเนี้ยมันเข้ายุคนี้เนอะ เข้ายุคนี้เนอะ เข้ายุคนี้เนอะ เนี่ย จินตนา เดี๋ยวก็ตื่นตั้งแต่เจ๊าแล้วเนอะ โอ้ ตื่นตั้งแต่ฟังเพลงแต่เจ๊าเนี่ย โอ้ ตื่นตั้งแต่ฟังเพลงแล้ว โธ่ อันนี้นี่ฟังกั๋นแต๊ โอ้ ขอบคุณ ยามเมื่อเปิ้นจัด เฮาก็ฟังเปิ้น โธ่ เปิ้นอู้เปิ้นโหน หลายอย่าง เก๊าไม้อู้ได้ก็มี มีแผวอัน ยาแม่หม้ายไปบุบเม็ดเข้า มันมาหวันแข้งหวันขาเด้ เลยเป๋นอันย่อยไปหมด ย่อยไปหมด ก่อน เข้ากิ้งไปหามันอย่า เข้ากิ้งไปหามันเกียดอย่า บุบ บุบจ๋นแหลว นะครับผม ครับ เป๋นก๋ำลังใจ๋หลวงลุงนะครับ โอ้ วันนี้ ขอบคุณเน้อ ถ้าหลวงลุงก็อยู่ดีสบายเน้อ นั่นน่ะ แล้วก็ฝากความกึ๊ดเติงหาโยมแม่บุญปอนด้วยเน้อครับ เพราะว่าเปิ้นบ่ใค่สบายเนาะ จะได้ก็ เปิ้นเปิดฟังอยู่ก็ขอเป๋นก๋ำลังใจ๋หื้อแม่หายไวๆ เน้อ แต่ก็ อ๋อ ครับผม กราบไหว้สาครับ สาธุ โยมแม่บุญปัน อูบค่ำนี่เปิ้นเป๋นนักลาบุญ แล้วเป๋นโยมแม่บุญธรรมของพระอาจารย์เณรหลักตวย ตุ๊ลุงได้ไปแอ่วกรุงเทพฯ ก็กับเปิ้นนะกะ ได้นั่งหน้ากั๋นซ้ำ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาแล้ว โอ้ แม่จัน ขึ้นไปแล้วเน่อ ราหูอมจันทร์นะ นั่นน่ะ มันจะอมได้วะ พระจันทร์แก่นใหญ่เริ่มยังอยู่เนี่ย อ๋อ นั่นกะ มันนั่นเป๋นธรรมชาติเนาะ มันเวียนมาตัดกั๋น มันมาบังกั๋นได้เนาะ อาจารย์พระครูเปิ้นว่า บูชาอันราหู แต่ไปลืมครูตั๋วเอง ครูตั๋วเก่า ครูเก่าเฮา คือพระพุทธเจ้า แต่ว่าตื่นเต้นก็ว่าเฮาเฮียนหนังสือมาแต่เป๋นละอ่อนนะ มันมึนๆ นั้นมันมาไขว่รอบตี้มันมาบังกั๋นเนี่ยเนาะ แม่นน่ะ แม่นน่ะ แต่ก็ ไม่มีราหูเนี่ยตี้ไหนมาอมได้ พระจันทร์แก่นใหญ่ขนาดนั้น ตื่นเต้นก็ไม่ได้ แม่นเนาะ ปู๋จาของดำเนี่ย เครื่องดำเนี่ย ของดำ เด็กๆ ไม่กล้าไปเซาะหา เซาะหาเครื่องดำอะ ไหว้เนี่ย พระพุทธ พระธรรม พระสงฆ์ พระพุทธเจ้า แน่นอน นี่แน่นอนอะ แก้วจังสามเฮาเนี่ย แก้วเจ้าจังสาม มีหยังเต่าแต๊ คุณพระพุทธ พระธรรม พระสงฆ์ มันมึนๆ เลย มันก็มาไขว่รอบมันเนาะ เงามันบังนั่นน่ะ มันบังกั๋นนะดู เงามันบัง เงาโลกมันบัง หันมาแต่เมื่อเป๋นละอ่อนนะ จันเฮาอยู่เมินมาอี้ก็เฉยๆ แล้ว ตึงตะวันตึงเดือนมันหันมาเป๋นฮูปกี่เตื้อละ แม่นน่ะ แม่นน่ะ ชัดเจนนี่เนอะ ตุ๊ลุง โอ้ วันนั้นมาเถิงบ้านว่า 5 โมงป๋ายเหรอ อ๋อ 5 โมงป๋ายกะ เกือบ ไปอัน ฮะ อยู่หม่อนห้วยแก้วไอ้นอ มึนขนาดอะ บอกเปิ้นแป๋งกั๋นแป๋งอะ วันนี้หมด มา อันวันนั้นนะตี้มาวันนั้นนะ กับโยมอำมาลาน่ะนะ กับแม่เดือนเพ็ญน่ะนะเนาะ ไปกั๋นสามคนวันนั้นน่ะ ไปหลายปิ๊งด้วยก้า วันน้องผาขาวด้วยเนาะ น้องผาขาวเหมือนกั๋นครับว่า อ๋อ เหมือนขับไปหม่อนห้วยแก้ว หม่อนห้วยแก้ว กั๋นอู้ไหนมันตังกั๋นได้ อู้กั๋นมึนนะ มันอู้กั๋นฮู้แยกนะ นั่นแหละ มันอู้เข้ากั๋นนะ แม่นน่ะ อู้เข้ากั๋นหล่องๆ ท่านพระครูอันหม่อนฤๅษีก็ฟังไปเถอะนะ จะได้อู้กั๋นเถอะ อันเจื้อ พระครูสุเมธนะ ก็ดีละ ดีละ มึนๆ แล้ว มึนๆ แล้วก็ไปหากั๋นให้กลับนะ ชัดเจนนี่เนอะเจ้า ขอบคุณแม่จันหลายๆ เนอะ แม่จันเรือนใส เวงตาก๋านเนาะ เอาแถมสายเนอะ เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ โอ้ ป้อบุญศรียันน่ะ มาแล้ว วันนั้นพลาดโอกาสอย่างใหญ่หลวงเลยครับ บ่ได้ไปหาตี้วัดสว่างไพบูลย์สักกำอ่ะ น่ะ วัดหลวงพ่อรองเจ้าคณะอำเภอน่ะเนาะ ครับ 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 โอ้ พลาดอย่างใหญ่หลวงเลยแต๊วันนั้นนะครับ บ่เป๋นหยัง แถมหน่อย เฮาปะกั๋น ครับผม ครับผม จะได้กั๋นตึงมีโอกาสอยู่เนาะครับ ได้กั๋น โธ่ ครับ มี เออ ว่าจะบ่โทรแล้วเน่ยนะ เอาหน่อยนะ เออ ก็ ถามหา ว่าจะได้ยังบ่โทรหาตุ๊ลุง น่า นี่โธ่ หยอดมาเป๋นเตื้อก็ดีแล้วก็โธ่ ไปลืมกั๋นก่ะ ครับ ครับ ครับผม จะได้โอกาสหน้าเจอกั๋นนะครับ โอ้ ขอบคุณเน้อ ป้อบุญศรี เน้อ ครับ รักษาสุขภาพไว้เน้อครับผม รักษา ไหว้สาครับ สาธุ ขอบคุณป้อบุญศรีเน้อ อันนี้เปิ้นเป๋นโฆษกประจ๋ำหมู่บ้านกั๋นนะ บ่โธ่ อันสาย อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเตี้ย ศิลพร ศรีเตี้ยเน้อ ฟังตุ๊ลุงก็เมื่อเปิดเพลงอะ ได้ฟังธรรม โอ้ เป๋นบุญ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมนะเจ้าเน้อ โอ้ จัดไหว้สาเน้อตุ๊ลุง เออ ยินดีกับแม่สุแก้วหลายๆ เจ้า ชัดเจนดีเน้อเจ้า ขอบคุณหลายๆ เจ้า สา เจ้า กราบไหว้สา สาธุเน้อเจ้าเน้อ แม่สุแก้ว ศรีลาพรนะ ตั๋วแทนปี้น้องตังศรีเตี้ยเนาะ เวง บ้านโฮ่ง ขอบคุณนะแม่เน้อ ตุ๊ลุงจะได้โทนสายก่อน ก็เดี๋ยวจะได้เข้ารายการแถมบ่ายชั่วโมงต่อไป 5 โมงถึง 7 โมงต๋ามกำเนาะ ยายน้อยกาดนัดสายตี้ 1 สายตี้ 2 แม่บุญ แม่พินป่าแดดในเมือง สายตี้ 3 ก็ป้อน้อยบุญปั่น มโนคร เสาหินฝาง ขอบคุณป้อน้อยเน้อ สายตี้ 4 ก็แม่อุ้ยอิน แม่สาบสะเมิง นี่ สายตี้ 5 ก็แม่สมผัส แม่ย้อยสันทราย สายตี้ 6 ก็แม่ศรีทร หนองบัว ชัยปราการ สายตี้ 7 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 8 ก็น้องเบี้ยว นักร้อง แล้วก็นักข่าวตวย สายตี้ 9 โยมแม่ไข่แก้ว วงคำ ปี้น้องโบกกอห้า ตำบลนครเจดีย์ อำเภอป่าซาง สายตี้ 10 ก็ปี้น้องบ้านเนี่ยนะ แม่ครูฟองจันทร์ เขียวหน่อเมือง ปี้น้องบ้านดอยน้อย ศรัทธาตุ๊ลุงเขาเนี่ยนะ สายตี้ 11 ก็